ဒီနေ့တာနာရောနေ့2356ခုကိုဇာတိကေ1354ခုနောက်တခုလဇန်6ရက်1354ခုနေ့ရက်နောက်ဆုံးနေ့ပေါ့နော်မနေ့ပြန်နေ့စံတရနေ့မဟုတ်လားမနေ့ပြန်1354ခုနေ့ရက်နောက်ဆုံးနေ့ပေါ့နော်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 မနေ့ပြန်1354ခုနေ့ရက်နော
ဒီတောင်းထားတဲ့သုဒ္ဓဝိပဿနာကျောင်းတိုက်တွင်မှာတရားစခန်းဝင်ယောဂီတို့တော်ရှင်တို့ဘုရားတို့ဒီကနေ့ပါတရားဟောမှာလေဆိုလို့ရှိရင်ခုတကနိကေဓမ္မဗလာပါဠိတော်နာဂဝေမှာဒါရှိတဲ့မန္တတာကိုမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားကထာ 3 ခုရှိပါလေအဲ့ဒီတရားကထာ 3 ခုအနက်ကပထမဦးဆုံးကထာကိုအခြေခံပြီးတော့ လေးပါးချမ်းသာရအောင်ရှာလို့တရားကောင်းခြင်းပြပြီးတော့ဟောခြင်းပါလေ။ဒီကျွန်တော်ကစိတ်ဓာတ်ဘုန်းကြီးမဟုတ်တော့ဘလို့ပေးတရားလည်းပဲကျွမ်းကျွမ်းခြင်းခြင်းမဟုတ်တတ်ဘူး။ဟုတ်လား။ဒါပေမဲ့လို့ဒီနေ့ပေးတာပေါင်းတရားကောင်းတို့နာယူကြည့်ညိုကြရမယ်။ဒီလေးပါးချမ်းသာရအောင်ရှာဆိုတဲ့တရားဟာလူငယ်တွေဘဝကနေလူကြီးတွေဘဝတိုင်အောင်စဉ်းစားစရာတွေအများကြီးပါလေ။ အခြေခံချမ်းသာကစပြီးတော့အထွတ်ထိပ်ချမ်းသာတိုင်အောင်ချမ်းသာဒုက္ခ၄ပါးနဲ့ပြည့်စုံအောင်ညွှန်ကြားတာလို့ဘုရားတို့စိတ်ကိုယ်ကအင်မတန်သဘောကျတဲ့ဒီတရားလေးကိုဟောဒီချမ်းသာ၄ပါးကတဘာပြီးတဘာရှေ့တိုးသွားရင်ပို့ပြီးတော့၄နှစ်တဲ့သဘောကိုလည်းဆောက်တယ်။ဒါကြောင့်ပေးတဲ့ပေါင်းတော်ကောင်းတို့ဘဝမှာတကယ်လက်တွေ့ချပြီးတော့ကျင့်သုံးမယ်ဆိုတဲ့စိတ်ဓာတ်နဲ့ ဒီလေးပါးချမ်းသာရအောင်ရှာဆိုတဲ့တရားကိုနာယူကြည့်ညိုကြရမယ်ဒီတရားစခန်းပွဲမှာလူငယ်တွေအများကြီးပါတယ်လို့ဦးဇင်းကသိထားတာဒါကြောင့်ဒီတရားလေးကိုဟောဖို့ရွေးချယ်တာပါဒီတရားကိုသဘောကျအောင်လို့စိတ်သေးကိုကနှစ်ချိုက်လွန်းလို့ဟောခဲ့တဲ့အချိန်ပေါင်းလေးဘယ်လောက်ရှိပြီမှမသိဘူးပေးတဲ့ပေါင်းတော်ကောင်းတို့လည်းပဲသဘောကျလိမ့်မယ်လို့ဦးဇင်းကယုံကြည်ပါတယ်နော်လေးပါးချမ်းသာရအောင်ရှာ ချမ်းသာဒုက္ခ၄မျိုးဉာဏ်ရှိကြတဲ့တတ္တဝါတွေမှန်ရင်ချမ်းသာခြင်းကြတာကြီးပဲဆင်းရဲခြင်းတဲ့တတ္တဝါတွေလို့ပဲရှိပါမယ်ချမ်းသာခြင်းကြတာပဲဒါပေမဲ့ချမ်းသာခြင်းယုံမြတ်နေချမ်းသာခြင်းဆိုတဲ့အကျိုးတရားဟာပြည့်စုံလာမှာတော့မဟုတ်ဘူးချမ်းသာအောင်ပြုလုပ်အားထုတ်မှချမ်းသာခြင်းရဲ့အကြောင်းတရားကိုပြည့်စုံအောင်ကြိုးစားမှချမ်းသာခြင်းဆိုတဲ့ကုလိုတဲ့အကျိုးတရားကရမှာ ချမ်းသာခြင်းယုံမြတ်နဲ့ချမ်းသာမယ်ဆိုရင်ဆင်းရဲတဲ့လူရဲ့လူလည်းပဲရှိပါမယ်လေဟုတ်ရဲ့လားဒါကြောင့်ချမ်းသာခြင်းညတဲ့တရားတော်မှာတို့ဦးဇင်းတို့တွေအတွက်ချမ်းသာဒုက္ခကိုဘယ်ပုံပဲနှိရှာဖွေရမယ်ဆိုတာကိုမြတ်စွာဘုရားကမန္တကိုအကြောင်းပြုပြီးတော့ဂါထာ 3 ခုနဲ့ချမ်းသာဒုက္ခရာကြောင်းတစ်ဆဲနဲ့နှစ်ပါးဟောတယ်ဘုရားကဦးဇင်းကဒီဆယ်နှစ်ပါးကိုတညာတည်းနဲ့အပြီးဟောတာနောက်တော့ကိုပြောချင်တာတွေကအဆုံးအောင်မပြောနိုင်တော့ရှေ့၄ပါးဂါထာတစ်ခုကိုပဲအနိုင်နိုင်ပြောရတယ် တရားဟောတဲ့နေရာမှာဥစဉ်ကလောဘကလည်းနည်းနည်းကြီးတော့ဟိုအားတွေပြောခြင်းဒီအားတွေပြောခြင်းပြောရင်းနဲ့အဲ့ဒါကိုယ်စကားကိုလက်စကားမတတ်နိုင်ဘူးဒါကြောင့်မို့လို့၄ပါးချမ်းသာဆိုပြီးတော့တရားတစ်ခုဖြစ်သွားရောနောက်ဒါကြောင့်ပြည့်တဲ့ပေါင်းတော်တို့မများပါဘူးဒီတဏှာကြီးအချင်းအတွင်းမှာချမ်းသာဒုက္ခ၄မျိုးကိုမှတ်မိအောင်နားထောင်ရမယ်ပြီးရင်ဘဝမှာတကယ်လက်တွေ့ချပြီးတော့ရှင်းသုံးနိုင်တဲ့အစဉ်
Satambi zadambi dukha bahaya dhoti dukha ya itiri tarina Pauyam dukha zivita tinkhayam bi tavata dukha ta dukha bahana Adambi amukhe sachi nghe dhoti zadambi chepoye lalati shiro Tahaya me gong sui gong shimata lien dukha chanda naimbi yi Pauwama จตนาจีเนี่ยตะสงเตยจုံลาไปဖြည့်ရှင်းเตยอมุกิสสะจีเนี่ยตะสงเตยจုံลาไปဆိုလို့ရှိရင်မိတ်ဆွေကောင်းဆိုတာရှိမှချမ်းသာမှာပါတဲ့နံပါတ်1ချမ်းသာเนาะ
Now never nature na ka pale choro. Dauti dukha ya idari darina. Idari darina ya dadamya ga usa bhyasi rukhya. Ya dauti chen yao ye dindi naite sure. Tan dauti diyadi achi tanti shiva go I. Tan dauti thukadu yao ye dindi naite sure. Tan dauti diyadi dukha chana lavi I. Pawama, Yadamya ne, Yao ye, tende, nanyen, so that Tandu Titia. Eri Tandu Titia, laka in Tana, I may show ye, Tudiam Yao Chana, Dukahu, Yame. Navani Chana, Bo. Bonya Dukan, Ziwida, Denkayabi. Ziwida, Denkayabi, at the Gongani, Akagalama. Bonya Gudo, Gomboli, Dukan, Chana, Labi. ตัตตวะไรตัตตวะไรดูตาไรดูตาไรบะพิมณีจินไฉนญาญาเมช่องเมยน้อยเมยตุยญาญาจုံญาญาเมตีจินเตยอะริตีจินเตยเนี่ยจုံยะบิตุยะบิโซยินโดกุตุก้องหมู่ติฉันนะเตสุโลราก็ตีกานี้มากุตุสีมาฉันนะมามาเตตันนะปะตงฉันนะบ่ตาวานาทุกขะตาทุกขะบาหะนะ ตาวานาทุกขะตาโนจงโตตันเตยะเวสิญเยโตโหบาหานะเปชะละยะจินติทุกขังฉันตาละเวอิโยธะนันตะโตยะสินสะมะเป็ดผิดปอยาดิบวะดิขันธาดิตันเตยะดิตะเกสินสิสินเยจินทุกขะติสสาละผิดเตอะด้วยจังฉุญญิงอ๋อลุไลไหนมาฉันตาเมเตบวะโซราทุกขะตาผิดเตอะด้วยจังฉุตวามาตานิฉันตาเม ทำไมดีเนี่ยมาปิดตาบ่าวตรัสว่าโดนนั่นแหละทายามาว่าดีบ่าวทุกข์ทิศาฤชุญญิงตั้วจินเนี่ยสุญญ์ตรุโกฐาไรชุญญิงอ๋อลุโลไม่ย่านไหนกูไอ้ดุขทิศาบวชขันธ์ฤผิดชิ้นเนี่ยอาจารย์เตียตนาลบะสุเรตมุริยะทิศาโกเผยชามาอจุทุกข์ทิศาบวชขันธ์ฤฮะชุญญิงตั้วไปนะตะลิไม่ย้ายโดนไหนนะเย็นๆนี่တော့ ชีกันนี่พี่รออะเดนลงเลยนะดูว่าอายุงะไม่ยากประเภทบางตัวก็โดนชนะทุกข์เป็นမျိုးชีตัวพี่รอ4မျိုးเปลี่ยนမျိုးใหม่เนาะดิชนะ4မျိုးก็เป็นเตยอะเสสิกองเสอันนี้ทาพี่รออุเยนโนดิเนเนี่ยตนาญีแล้วอัจฉินอยู่พี่รอเปลี่ยนกองมาว่านัมเบอร์ 1 อยากจะมีอะไรอย่างเย็นเต็มจินตนาไหมมาชนะไหมนับต่อก็เลยอันนี้จะอยากขานิกาลามากุฎูกองมุชิมาชนะไหมนับสี่ภาวะตันเดียดิสิ่งเย็นทุกข์ดาผิดเดือดเจ้าตนาลบะสุดเดตมุริยติสาโกอรหัตเมญญะเนี่ยเผยชาบีรองอจุทุกข์ติสาภาวะขันนาดิโกชุ่มยิ่งตัวอ่อนลุไลไหนมาชนะไหม นับไปเลี้ยงชนะก็รอเลี้ยงเนี่ยส่งชนะบ่ยานามชิมาชนะเมลูกเยอะแล้วนับไปเลี้ยงชนะละเนาะแต่จำเป็นต้องดูเรื่องนู้นที่ชนะเลี้ยงว่ากูจะอธิษฐานก้องเส้นอันนี้ทำไปรอสัตย์เป็นไปรอนายุจิโยยายเอาเนาะนับไปเลี้ยงชนะก็เนี่ยไปรอคุณโนสัตย์เป็นไปรอเยอะไหมอมุกิสัจจิเงี้ยจะจงเดียจงลายเงี้ยไม่สวยก้องชิมาชนะมาบ้า ไม่ช่วยกองชิมาชนะมาบ้างหรือจะกางกูยูยูมาเปลี่ยนเนี่ยอมุกิสัจจิเงี้ยจะจงเดียจงลาเย็นสุดเลยจะกางดีเทมันหาบุล่ะแล้วว่ารู้เทตาละเลยหรือเส้นนั้นเดียชีเลยไม่ช่วยรู้เยอะกองเจือจูโก้ปูปีรอปอลเรนเทียนชาติเจียนรู้เทตาละเพราะว่ามาเจ้าหน้าจิเงี้ยจะจงเดียไม่จูบุปมันนี่นี่เด็กชิมาโดไม่ช่วยเยอะขังกันนั่นละตีปีรอไม่รู้อัตโนเว พี่เช่นเดียวกันนะจริงเหรอจงเดียโป้ลาวีจงลาวีส่วนใหญ่เนาะไม่กองส่วนกองสี่เย็นสี่ตลอดอะไรปกติแต่ต่างกันยังไม่ฉันต่างกันยังไม่ไม่ส่วนกองไม่สี่เย็นไม่สี่ตลอดอะไรปกติน่าข้องจะไปดูไปดูด้านสี่เย็นเดี๋ยวก็จงยังเลยไหมถ้าจำยศว่าพี่ก็จะว่ากูพี่จงอ่อนเจ้าละอันมุกิสัจจิเงี้ยจงเดียจงลาเย็นไม่ส่วนกองสีมาฉันน่ามาว่าเลยทีนี้มาดูเช่นนั้นเดียสีแล้วก็อันมุกิสัจจิเงี้ยจงเดียจงลาเย็นรูดามเจ้าอย่างนี้
อมุเกษาจีนเนี่ยตะซงเตียจုံးมะล่ะวุโซเรลุบวะโซราก็ရှိနိုင်น่ะล่ะရှိနိုင်ဘူးအသက်တရားမနေရတော့လည်းပဲအမှုတရားတွေ့တဲ့တဲ့ဆိုလိုတာကလူဘဝဆိုတာကစေတနာတွေနဲ့ရှုပ်ထွေးလွန်းလို့ဖြတ်တန်းဖို့ရအင်ပတန်ခက်ခဲတဲ့ခရီးချင်းကြီးနဲ့တူတယ်ဒါကြောင့်ကိုတယောက်တည်းရဲ့အည်သွေးနဲ့ဘလို့မှပြည့်လဲအောင်မလျှောက်လှမ်းနိုင်ဘူး မိတ်ဆွေရဲ့အကူအညီဟာဘဝမှာမဖြစ်မနေလိုအပ်တယ်ဆိုတဲ့အဓိပ္ပာယ်ပဲဒါကြောင့်သူတစ်ဖြင့်လူငယ်ပိုင်းလူလက်ပိုင်းဘဝမှာဖြတ်တန်းဖို့အချိန်နဲ့ညာကြီးကြံနေကြံရသေးတဲ့ပုဂ္ဂိုလ်တွေငါတယောက်ချင်းဖြစ်ပါတယ်လို့ဘယ်တော့မှအဲ့ဒါလို့မတွေးပါနဲ့ဘဝမှာမိတ်ဆွေရဲ့အကူအညီဆိုတာမဖြစ်မနေလိုကိုလိုအပ်တယ်ဒါကြောင့်မြတ်စွာဘုရားကတိတော်မူမြင်တော်မူလို့ပြဿနာတွေရှုပ်
ไม่ก้องสวยก้องกูอย่าเอาแชมป์พี่หรอกนับแต่ชีกันจ้าเลยฉันน่ะกูอย่าเอาชาญญาญาไปหรอกเนี่ยสอบยากก็พอละดูโลกมาจะชูดอกเจตนาจะชูดอกแค่แค่เด็กกูเดียวแค่เชียนลูกมาเล่นไหนกูเปล่าจะชูเจตนาเลยส่วนกูจะมีตาจูเรื่องวันวันปีหรอกเชียนดอกมาไม่พี่เลยกูจะมีอะไรกูจะอยู่อะไรจิกปีหรอกเชียนลูกไม่พี่เลยในเนี่ยเจตนาดีเลยไม่ใช่บูละใช่หรอกทีนี้แค่ เอเมนดูเตปีโรสตัวยี่ดีสัตว์สังยี่ดีเจ็บยันนารอกูเตนายงานเนเน่ดำชี้เชี่ยนลูกมาปีเลยเด็กเจตนาดีสุราดำชีลาเลยถ้าเจ้านายงานนี้ดำมานายงานเช่นเจนเมนูเคเคเชี่ยนดูกุญีว่าเมนูเคเคเชี่ยนเมนูกุญีว่าสุปีโรไม่ช่วยพ่อท่าเลยมหาไม่นายงานนี้มีสิบุระชีลาบ่ผมว่าขยี้จีก้าเจ้าท่านนั่นลูก ตัวกูเลยกูว่ากูยี่ยมเลยกูเลยตัวกูยี่ว่าจะสูบีโร่เดียวกูเดียวมีแต่เด็ดเดี่ยวเนี่ยเอ็ดลูกชิชิคิงคิงไม่ช่วยพี่เนี่ยนี่ทั้งกว่ามาได้เลยเพราะว่าขยี้จังหาพี่เลยเอาชาวนาในเมืองสุดเลยได้ไปว่าไปน้องเด็กอายุไม่เยอะถ้าเจ้านับว่าเด็กชิคิงจ้าเลยฉันน่ะกูอยากจะเนี่ยช่วยไม่ก้องช่วยก้องกูอยากเอาชาญไปเอ็ดลูกไม่ช่วยก้องสุดละกูอยากทายอยากทัดลอง พัฒนาจีนเนี่ยจะต้องเรียนจงลาวีโซราเนี่ยอันนี้พวกกูตัดตาคนชาเลยดูเงี้ยเรื่องมาตั้งแต่อะไรไม่ช่วยเรื่องของเจ้าสู้กูพอจิ้วทายาเยอะเลยยศวิทยาเลือกการพิจารณาดูกูเบียบยาเช่นนี้เลยยศวิทยาเลือกการตาวิธีมีออกมามีองค์นาฬิกาเดียวกันมีองค์ที่มีเดียวกูเลือกการคนเท่านี้อันนี้เลือกการคนเท่านี้อันนี้กลิ่นมาดีกันยันชีเลย แล้วถ้าคนดองแล้วเด็กที่กองเลี้ยงกูแม่มาพิเศษอะไรเปล่าไปเลยพี่นายรีเปล่าใจเลยแต่ไม่ดีเปล่ากองเลี้ยงดูเอ๊ะมันไม่รู้ซึ่งวันนั้นเด็กกองเลี้ยงดูกันตีละเอ๊ะมันไม่รู้บ้าไม่เลยชัวร์แม่งาก็เลือดเช่นนั้นเราหอบบ้าไม่ได้แม่มาไม่กองสวยกองเป็นยาวสีเลยลูกสาวกูดูเนี่ยกูเป็นน้องเอ๊ะลูกไม่ได้ขัดใจเราเกาหลีกันอ้าวอ้อตอนนี้ตัวมันเช่นมันเด็กไม่กองห้ามมาไม่สวยกองเราเดียวมันไม่ใช่กูชัวร์ แม่งาก็เลือดเช่นโลชีเนี่ยไม่ช่วยกองกูยินชาวาโอเนี่ยถ้าเราในกองเลี้ยงอะไรที่กองมาเลี้ยงกูมีนูราสุราหอบบีชูบีโร่ปัจจุบันตาวิธีมีกูสาวเนี่ยแต่ก้าสาวเลี้ยงเนี่ยไม่ช่วยพ่อเลยไอ้ที่ก้าสาวเลี้ยงเนี่ยเขมยินดีด่ากูจำจูบีโร่น้องมุ้ยมาอยากตีนาปลีดีเนี่ยมาชินดีเลยน้องอินเชมินเนี่ยยินดีเลยน้องก็ต้องลาเชมินเนี่ยมาชินดีเลยเส้นกูจะเอาเด็กที่กองเลี้ยง แล้วเราดูดีกันเลยก็ไม่ช่วยพ่อเลยเนี่ยมาญาติด้วยพี่รู้พ่อยี่เนี่ยมาเชื่อเนี่ยตีละแล้วเชื่อนั่นนั่นเนี่ยยินดีด่ากูจำพี่รู้น้องตัวมีสวาพยานเนี่ยมาเชื่อเนี่ยเส้นกูจำได้แล้วเนี่ยตัวเอ็งนี่น่าจะเอเจก้าวันพี่รู้ที่กองเลี้ยงกูนั่นไม่พี่ได้ไม่ได้พันเด็กกันเลยไม่ช่วยพ่อเลยเนี่ยมาจวนเจียนเลยมาเรื่องของเลี้ยงกูมีพี่แม่เนี่ยนั่นไม่มาเชื่อเชื่อกู อินีน่าจีนเนี่ยวันปีเราไม่ได้นำเงินการเชิญเชิญเลยไม่ได้พนักงานเลยแต่ไม่ช่วยเรียนยาอีสิบีสุดแล้วตุ้มยันรู้ได้ก็มาเรียนที่ตัวปีเราไม่ก็เลือกทักคนไปว่าไม่ช่วยเรียนยาอีสิบีบ้างแต่ก็มาเรียนก็เลือกทักคนไปเลยตุ้มเลือกทักบุญจีเจียมบ้านเราก็ต้องเรียนเมียงาไม่ช่วยเรียนยันน่ะมึงเอเชียบูสุบีเราเอเชียจีตุ้มเลือกไปเลยสุดเลย ถ้าก็มาเลยก็สั่งยิ้มมาตลอดจนเช้าถ้าไม่กินดีตีท่าเดียวเนาะเช้าเมื่อวานที่เป็นพิเศษเลยเล็บพ่อเลยถ้าเช้าเมื่อวานเล็บพ่อเลยพิเศษก็เช้าเมื่อวานก็เป็นเช้าเมื่อวานเล็บพ่อเราก็เสด็จนับดีก็เป็นมาดูตลอดสิมันเด็ดอะไรเล็บพ่อยี่คนนี้เราเช่นยิ่งได้จิ้มบ้าบีบีสุดแล้ว
พระมุจิเรตังฆาโรนี่แลดูยะเมษวยนี่บาเป้เด้ถ้าจังเป็ดปี้รอซ้นกะอုံเป็ดอะซ้นปิ่นปี้รอกัดติซ้นพุงเป้ปี้รอเมษวาพะยะกะอนุโมทนาเตียะกูขอเด้เอริอนุโมทนาเตียะแลนาปี้ยอหอดิเมตตาพะนะกะสนีมอนนะ 2 ยอดโตติตตัตตปฏิเมญญะโพจังกูยะตวาละถ้าชุรองเตมิวกะนี่เปียวละเนาะ တော်တာဗံဖြစ်တယ်ဆိုတာတက္ကရာတိတိနဲ့ဝိသိကိစ္စကိုအပေတန့်နိုင်တဲ့အတွက်ကြောင့်အပေတန့်တရားနဲ့စခန်းပြတ်ပြီးတော့ငါတင်ရဲ့ရုံညံ့တဲ့ဘဝကိုရောက်အောင်မှလေလားလို့တွေးတရားမလို့တော့ဘူးဥဒုဇင်နေဘလို့မှမရနိုင်တဲ့ချမ်းသာမျိုးပေါ့ပြည့်စုံစရာတွေဘလို့ချမ်းသာဘလို့ပဲအစဉ်ပြေသတိကြီးပဲပြောပြောရှင်မြင်းကြီးပဲပြောပြောအရိယာပုဂ္ဂိုလ်ရဲ့ချမ်းသာကိုဥဒုဇင်နေဟာဘလို့မှလိုက်လို
रा सही में छा या तो मध्य जा तो मजे या तो छा ना रे बा भाभी लोले छोड़ो अच्छे ही में यूँ ही पिछे ने लो पिछे नहीं ने भेजी ते नहीं ने ते कारण मारे उसे ने गुरु से भवा सोला बारी बे की दम बलाव है क्यों वा बारी प्यो प्यो पिछे ने लो को मशीन वाला पिछे नहीं ने ऐसा गाले अच्छे में यूँ को पिछे नहीं ने अकुबे बेबी लो अकुबे कोई माजी बैठे को याद वाला मेरे को पिछे नहीं बोला पिछे नहीं ना बोल जा बा अमा कंजे मामी हो या ला ถ้าจะปุถุชนเตยอยู่ยีเลมุกี้สงฆ์ก็อาจารย์ปุบิรอผิดแต่มามานะดิบาเนี่ยตุตะแลสรุษิยังอเสิงเนี่ยเม็ดแต่เนี่ยเนี่ยญาติเซนเนี่ยมานะမျိုးပဲญาติเซนကိုလင်းညို့ပေါ်တင်ဆွဲပြီးတော့ဖြစ်တင်လိုက်တယ်လင်းညို့ရဲ့အရှိန်ရှိသလောက်ဒီญาติဟာတခါလဲကောင်းငင်ကိုထိုးပြီးတော့တက်သွားတာဒီကိစ္စလေးကိုပြန်တက်လို့စဉ်းစားကြည့်ပါကောင်းငင်ကိုထိုးတက်သွားတဲ့ญาติတချောင်းဒီသူ့အစွမ်းနဲ့သူတက်တာလားလင်းညို့
ลิ้นอยู่เยอสวนกูมีอยู่ปิ๊ดแล้วเนี่ยนะเนาะไอ้ลิ้นอยู่เยซ้วนเปลี่ยนปิ๊ดติดกันไล่ได้ที่อเชิงสุรากาเลยเวถ้าว่าเราตะบ่เข้าตะล่ะบ่เข้ากูอเชิงสุราก็คันได้ตะบ่สิเลยไอ้อเชิงกงตัวนั้นเนี่ยดิญาตันน่ะเปลี่ยนจักกูเพียงเนาะล่ะเวกูอยู่เนี่ยเตี่ยวเยมะมานะดิไอ้ญาตันจะช่องเยมะมานะမျိုးเว ကိုပြုတ်ခဲ့တဲ့ကာယကံဝစီကံမနောကံကောင်းကောင်းမွန်မွန်တည့်တည့်ရဲ့ရဲ့ပြုတ်မိထားတဲ့ကံကလေးတွေကြောင့်ဒကာမတို့ဦးဇင်းတို့တွေကအရှိန်ကိုအမိပြုတ်ပြီးတော့အစဉ်ပြေခြင်းဆိုတဲ့အသေးအွန့်လေးကိုခံစားနေရတာအဲ့ဒီကံအရှိန်ဆိုတာကအနိစ္စသဘောသာဖြစ်တယ်ကုန်ခန်းတတ်သောသဘောသာဖြစ်တယ်ဒါကြောင့်အနိစ္စကြောင့်ဖြစ်သောအကျိုးတရားတွေလည်းပဲအနိစ္စပဲဖြစ်ရနိုင်မယ်ယောဂိနာကပုထုဇဉ
Putujen do dali, beluma maya nengke, sicha yongji yare, tijare, siyare, chanahu, yanto japi. Teni joa yeno, logi siden yo, lakudra siden yo, kizong doja yepo. Bahu chong yu bira kizong doja le solo. Mei gong sui gong wo chong yu bira kizong doja. Alamia swabia chong doja yodo, tangado simia diga, mia swabia go shau jare. Mia swabia ade, tiklima diga nyande shirabe. ตัวก็จ้องอยู่ปีละกองกะลีก็ไม่สวยชาเลยกองกะลีเนี่ยไม่สวยเลยโหว่าจ้องอยู่ปีละหมดตัวเนี่ยเอาตัวแล้วกี่ชั้นน่ะแล้วก็ด่าชั้นน่ะเนี่ยพี่สมญาเลยไอ้ตัวเหล่าเจ้าตัวเมษวาพยาก็ดีจะนี้มองท่านเนี่ยเอาตัวไม่สวยจะอยู่ที่ตัวข้างหน้าย่าดาที่บัวเนี่ยไม่เข้าผู้เลยชื่อตรงนั้นแหละข้างหน้าย่าผู้เลยสุบีละบ่ว่าตะคู่ก็ตะติญาเลยไอ้เราอยู่ในอกุตตะษัตสุบีละษาตกะมาอาเชิญชาชื่อเลย เจ้ามีนิดเดียวไม่น้อยดูไม่ได้ด้วยทุกท่านว่าเรื่องว่าอุจิโนพยาลมีกาโตอุจิตุกุยะกูรุกุเรมาเชนีเด็กของพี่เด็กมันละมันก็มาเชี่ยกันเด็กของพี่เด็กกำมอมมาที่มีนิดเป็นป่าวเนี่ยเลยไอ้ที่มีมอมมาสมาร์ตของเนี่ยเลยตอนนี้เราสมบูรณ์ของว่าไอ้ที่สมาร์ตอุดรุนีบุญลำจงรองสมาร์ตงานเชี่ยเลย แม่งานเนี่ยดูดูเนี่ยจริงๆฮอลลี่ยังงานเนี่ยมาเล็กยี่เด็กของชีเลยไอ้ที่เล็กเนี่ยไม่ช่วยพ่อว่าบีเนี่ยขั้นล่างงานเชื่อเนี่ยมาเวนลงเงี้ยเด็กของเลยชีเลยไอ้ที่เวนลงเงี้ยเนี่ยไม่ช่วยพ่อว่าบีเนี่ยกูเรียนมาเชื่อเด็กเด็กของเลยชีเลยไอ้ที่เชื่อเนี่ยไม่ช่วยพ่อว่า
Elanya sumbu gale sumba biore tayin bishwe kwe biro turu biore bazo turu turu nijayo. Tilo ne kala chala no. Eri to ne mnimuye ma shire zana bau yuaga chwara dega. Abhiyem yesu biro tore go ta gong sa osu lai kwe yu tola jala. Kyan jen ne alumu ho do ta gong wa dhukha huma miya u. Ara sikya lepya ne lewe mo chokha ni yuwa bian la jala. Eri teime oganu shep biro bian la. ทีมีน้าเลยเยาเยาะส่งป้อสานดีดีเยาะป้อสานบูชาเลยตาก็ไม่ยามไปดูดูโรฮีมีผู้บีโรส่งได้เต็มในบีมีกินซาจามีอีกคนเนี่ยก็หาสูบีโรทีมีเชียร์มีผู้ชิบผู้แต่มีโรดีอดีตที่ท้องบีโรทีมีมองหัวเตะมูชูกาบีโซโรเอานาคุณยังลงดาวท้าวจีนี่เดชสมมาบ้างส่งบุกบาบิโอเลชโรเจ้าตนาจีนี่เดชสงเดียร์โรเจ้าหน้าบีเด ที่นี่ไม่ช่วยยังคงเจริญสุขสุขขันธ์ยานิเมแต่จะวันลงเงี้ยสิ่งก็จังจ้าจีขันธ์ไหนเดียวจู่จังจบยาโรวันลงเงี้ยก็ไม่ช่วยเรื่องกุญยามาบ่สบีโรไล่ลำบีโรตัวยาตอมังโอเยสุบีโรส่งได้ยาเอาหน้ากันยันเดินสั่งมีดูการบีโรเจ้าลาดอกโกตัวนั้นเลยยาบีเดชอยู่เยสุทารีตอมันเนี่ยทุนทารีมีดูกุญยินเต ลูกไม่ได้ขายกูมีลูกไม่ได้ขายจ้ามีลูกยี่เดียวว่าวิศรามเอาเนี่ยไม่ไม่บ้าว่ามีอะไรเปลี่ยนเส้นอะไรอะไรท่านยี่บีรอเปลี่ยนเด็ดเด่นน่าเยาว์อะไรยักษ์ชาเลยเอ้ยลูกเนี่ยตั้งเอาอย่างจ่อเลยมาเอาเงี้ยมุยอะไรวันลงเงี้ยเล็บเป็นมันเนาะสมมาลาสีมาขังไว้เช่นเนี่ยวันลงเงี้ยเราเป็นมันนี่บีเล็กกูต้องบีรอจังจ้าชิบ อะไรเนี่ยเลี้ยงกูต้องไปเราจังจ้าเราเลี้ยงกันเลยก็มีสูบีเราตู้ดูหัวเราไม่เชื่อเนี่ยต้องไปเราที่มันเชื่อมาพูดถ้าเราไม่บอกอ่ะเดี๋ยวมันไปเราหนีได้เอ้ารู้ทุกท่านก็ทราบว่าอย่างนั้นเด็กก็ไปเราส่งได้เท่าไหร่ก็พอไปเราเสียงมันได้อะไรเนี่ยเลี้ยงวันพันยาโยอะไรเลี้ยงยืนไม่ยืนก็มีเนาะสมมาก็ไม่ใช่เชื่อว่าสูบีเรา เช่นเดียวกันดีเจ้าจ้าจีบ่าโอ้เราตัวใหญ่เช่นเดียวกันเราเช่นเดียวกันดีเจ้าจ้าเช่นเดียวกันก้าวมีสูบีเราหน้ากันไล่ลำบีเราเช่นเดียวกันเฮงเฮาตังกูบีเรามาสันเดปุตตาดีจวนารีอัตตลุบีเราช่วยดีจ้าเช่นเดียวกันเราเป็นเยี่ยมอะไรมองในเมมเมอะไรบัวจงว่าสมบูรณ์สมารุดีดีบัวมาไม่ได้บรรณาการสิ่งมองนั้นเชื่อละเบ็ด ถ้าจะอมุกิสารีพิจารณาดีมีอาบยาลุเนี่ยดูโลกาจีมาไม่ก้องสวยก้องเนี่ยเกี่ยบีโรชนะเจนสุราไม่ยากไหนมูสุราอุยสวาเบกาตีโรมูเย็นโอมูโรนับวันที่ชีกันจ่าเรชนะกุสัตย์เป็นบีโรยงจ่าอี้จงลายไม่สวยชิมาชนะมาวาเลยอี้ไม่จงเนี่ยบอกว่าสุราเลยไม่ใช่ไหนมูดอมมาถ้าเอาเนาะเอ้ยถ้าจะพิจารณาดูเราดูที่เนี่ยดูไม่ไหวดูแล้วไป ที่นับวันเด็กชั้นนั้นก็จะอ่อนชาจะกูไม่รู้นะไม่ช่วยก้องเสียเนี่ยเขาเห็นนะที่นับวันเด็กชั้นนั้นชั้นนั้นจะว่าจะว่ากูอุจิโนดีเล่าจานี่เนาะเดียก็คดีเกี่ยวกับมันเนาะเขาหลังชีน่าก็เลยว่าจ้าจีไทยไทยน่ะเราอุจิโนก็จ้าเลยเราไปได้ดูกูอ่านหน้าว่าเลยจ้าจีไทยมาอุจิโนก็สังเวยสุรบีตาก็สุบีตาเป็นอาคุณนายเล่าตัวเมย์ คนไอ้เล่าอย่างเดียวไม่เปลี่ยนสุดท้ายไม่รู้ก็เอาไม่ได้เท่าไหร่แต่เมื่อวันนี้อาจารย์บอกว่าไม่เป็นอะไรแต่ยิ้มจีบว่าเบียดดูไทยนาฬิกาลุยเหนียวมาสู้ลุยทำอยู่แล้วเนาะแต่วันนี้ดูดีอาจารย์น่ากูเสียบีโรตัวยาวเนาะดูดีอาจารย์น่ามันมีเดียร์แล้วยังขอเสียงว่าเขาต้องทำอยู่เท่าไหร่เนาะเจ้าเย่เต็นเดียร์ยิ้มชิมมาดูดีอาจารย์เอาชนะกูอย่าไป ยองเย่มาชนะไม่พอที่นี่ยามตั้งดูที่สุดเลยชาติมีอันเนี่ยยองเย่เจียงชาติมีอันเนี่ยยองเย่เจียงชาติมีอันกูจีนนั่นไหนเจียงที่สิบเอ็ดลูกกูอิมเดนอีเจียงดีเลยอิมเดนปอว่าดีเลยอิมเดนตัดตานดีเลยที่ตั้งดูที่สุดเลยที่ห้ายองเย่เจียงดีตัดตานแล้วไม่ยองเย่เจียงดีอิมเดนเป็นมาเลย ยองเย่ยินดีเอเจนนั่นแหละไม่ยองเย่ยินดีอิมเดนผู้หลังเลยถ้าอย่างนี้สวาบียาละลูกบัวมาญาติมีอันเนี่ยยองเย่ยังไม่ที่สิ่งเดียวกับพี่อมวยยังไม่ที่นี่ยามาญาติมีอันเนี่ยยองเย่ยังไม่ญาติกูจีนเนี่ยยังไม่สุดเลยจุ้ยที่ระบบเราฮะ
ชิดเด่นชิดได้ท่าเด่นท่าได้เด็ดแต่ว่าว่าจ่าเด็ดแต่บอกได้ที่ยัดลูกอุจจาระอุดลูกขันอยู่เลยชาติมีอะไรกูจินนั่นเนี่ยไหมบางทีลูกชาติมีอะไรกูจินนั่นเนี่ยเลี้ยงสวยมันจินนั่นลูกเลยแบบที่พี่อาจจะชอบมาอากูยามันลาลูกเลยแต่เช่นเช่นลีบอยู่ละปีใดยามากูมันจินนั่นลูกมันจินมันนับชิ้นเดียวมีอะไรบ้างมายามันลาลูกชาติเย็นเราชาติอ่อนลงมาไปยามันเนาะ แต่ดีเนี่ยมาพิจารณาดูก่อนทุกที่ดวงเงินดีกว่าอุดมดวงอุตสาหะพิจารณาแล้วอย่างเดียวเจนน่ะก็ญาติมีอะไรกูจินนั่นแต่บางคนเราสุดๆญาติมีอะไรกูเนี่ยใช่แต่น้ำเชื่อเว้ยกูเนี่ยแต่น้ำกูจ่าละแต่ญาติยังแต่ญาติไม่ได้ท้องแต่ยังแต่ท้องยังไม่แล้วก็ยี่ก็ไม่ได้แต่ญาติไม่ได้ไม่ได้ญาติอะไรกูจินดูก่อนอุดมดวงชงชีเลยลูกนี้ก็คือญาติกูไม่จินนั่นผู้ตุ้มยาดีเอ็มยาจียาเย่ไม่จินนั่นผู้ อุดมเดียตบอกว่าสักเรื่องก็ไม่ใช่นะตีละไอ้ตาตาโยเจงก็ไม่ไปยารีหรอกตุ้มยารีมียาจียาเย่ไม่จีนับผู้กูเนเนรียาเย่ไม่จีนับผู้เนเนมียามียาจะทำยาดีไทยแต่หน้ากูยันท่าละตุ้มเนี่ยตุ้มเนี่ยแต่หน้ากูยันละกูเล็กกูเนี่ยแต่หน้ากูยันละสุดยอดมาจูดุงเรียนน่าจะยังเชื่อเชื่อเจ้าจีเม่กูก็เตียบุลเอาไปกังกังเอาลูกเขยเลยสุดยอดมาจู กันก็องศุลาศีลนาคองทารังกุพยานะเตียบุลเอาไปยังก็องศีลนาเกเรตุโตเกเรสุจาบาสุเตียบุลเอาไปลงลาวุริยาไซทุเคเรสุจาบาสุเอ็ดลูกกันยังวุริยากุเตียบุลีเราไซทุเคปีกามาตะทองบุลเอาญาเจเนสุยโนเตจาริกุยาบุลเอาโลบาจีเดวีวันนี้เรียกเอาหน้ากาโลบาตาจีอาราโลบาจีจีอาจังตัดเดจังโนบามาญามละ โลกาจีก็ญาติเจนรู้ญาติละญาติอาศัยอย่างลูกธรรมะญาติละเออไอ้ที่เชื่อกูเป็นอุจจโนกับเป็นเนเนเบียวเจนละญาติในญาติไม่ส่วนยังเป็นดูแลท่านเรียกชีวามาดูมีดูแลญาติหน้าเป็นดิโลกาจีก็พิจิตรในพิจารณาพิจิตรอาศัยอย่างลูกธรรมะพิจารณาเออญาติในญาติอ่ะพิจิตรในพิจารณาพิจิตรอาศัยอย่างลูกธรรมะพิจารณาเออ พี่เสียชีวิตเอาลูกทำมาพี่โตเจ้าเจ้าโลกาจีอันนั้นโลกาจีว่าลูกทวบเปล่าปีโรตุยาดาเวพี่เพียงง่ายยาดาเวพี่เพียงยาดมียาดีไทยแต่หน้ากูยาดทาระถ้าจะบ้ามาไม่จีมันเป็นเสียเจ้ามีชีวูลูกเช่นเช่นเล่นเล่นดูได้ผมไม่รู้ละโลเนี่ยมียามียาจีเนาะมียามียาเวกันยังวุริยากูมีบุเวนโลเนี่ยทายบีโรไม่ยอมยังไม่ดิ้นดิ้นนิยมมียาเนาะพามาจะลำมาไม่หอบผู้ไม่ยอมยังเนาะกูเล่าหน้าเวพี่เพียง แต่ยังไม่สวดเพียงก็ญาติมีอาชีพยังเยี่ยมเลยจริงๆยังไม่จริงเนี่ยมาอย่างเยี่ยมสุดเลยตั้งดูที่เดียวกูเจอเรื่องเจอเรื่องวันนี้เราอยากสิ่งที่มาสุ่ยนาฬิกาคุโรชีเลยเอ้าว่าเลยสุโรอย่างเยี่ยมสุดเลยตั้งดูที่เดียวกูยิ่งยิ่งสุดเลยก็ติดใจเดียร์เนี่ยด้วยมาปีโรนานเลยบ้ามาสุราเว้ยวันนี้เราจะชวนเราบูรณาบาลาเวนิกาคุณลุงไม่รู้เชิญลูกยินอะไรกูเว้ยดูกันอย่างเยี่ยมเลยดูกันลูกบ้านนี่เลยสุปีโร แต่ลูกว่าเนี่ยเดี๋ยวสุบีโร่แต่ลูกก็อยู่ในอะไรสิ่งนี้ละกูยังสวดเพียงก็ลูกกูยังเยี่ยมเลยลูกไม่พอกูลูกจะอะไรลูกเนี่ยจะน่ากูยาละเรื่องขามาเอริยาละกูจีนเนี่ยไม่รู้พอละแต่ว่าบอกยังละแต่ยังเป็นแต่บอกตัวเราเนาะยาเดียวกูจีนเนี่ยไม่ยาละเนี่ยยังเยี่ยมเลยสิ่งไม่ยังไม่ ฉันน่ะเดินมาเลยเนี่ยฉันน่ะมาพบผู้ใหญ่ทีนี้ยามมาจับผู้ดีเราผู้หลุดที่นี่เรื่องเงินเรื่องชีวิตปีรองยังเย็นเย็นไม่ชีโลไม่ฉันน่ะจะเรื่องจังกูผู้มีเรื่องพบเจอเจนเนี่ยแต่ช่วยเราจับผู้บีรับเชื่อเลยเนาะแต่ข้าร้องอ่ะมีเงินเดือนเดือนจุ๊บมีเนื้อมาคงเดินปีรองคงกูอยากได้เข็บบ่ อะไรเดี๋ยวนี้ตัวเราคงกู้ตัวยาเย็นเนี่ยยาเดี๋ยวนี้มาเราขยี้ยี่จีเลยสูบีเราโตจีกูกูพิจารณาอะไรพิจารณ์ยิ่งพิจารณ์เนี่ยตั้งเอาอย่างเจ้าเจ้าเชิงเราอย่างโตตัวยิ่งไม่ใช่เลยช่างรู้อย่างที่กูกูพิจารณ์ไปเลยอะไรพิจารณ์ในเรื่องสิ่งที่มองยิ่งเท่ากันในปีเราจังไม่พอยาบ่ดีเฮ้ยอารมณ์เยอะสุดเลยไม่เป็นใจอะไรอะไรเดี๋ยวเราเจ้าเจ้าเล่นเล่นเชียร์นะปอไม่รู้อารมณ์ยิ่งมองกันเช่น อาบานเนี่ยเป็นไรมันมันดีวุ้นสูบีโร่เสียงอะไรบ่บีเอ็มเอ็มเราชิดเอามาเนี่ยมีเนี่ยเจ้าเคยดีกูไม่รู้มาปาร์ตี้เที่ยวเที่ยวดูใครเนี่ยแต่ในกรุงเทพเดียวนี่มีบอกว่าไอ้คนที่เราอยากสวยชามีโร่เจ้าเคยดีกูเที่ยวบีเอ็มเอ็มเราเจ้าเคยดีกูเราเอาสิมีบอกว่าเตรียมที่นั่งเนี่ยมีมันตัวจ้าดูไม่เป็นไร
เอ้อนั่นน่ะกุมเตรีเลยจောက်တော့ခိုင်းနေတိုင်းတုတ်ပြီးတော့จောက်ခဲအကြီးတယောက်တဲ့အိတ်တင်ပြီးတော့ကုနေနဲ့လေးရတဲ့ကြားတယ်အဲ့ဒါရန်သူတွေနဲ့ဝေးတဲ့နေရာအမြန်ဆုံးရအောင်ဆိုမြင်းနေဖို့တုံးနေတယ်အဲ့ဒါအာယုံချင်းလို့အလင်းရောင်လေးလည်းလာပြီးဆိုတော့တဲ့ရန်သူနဲ့လည်းဝေးခဲ့ပြီးမြင်းနေလည်းပန်းလာပြီးနားကြအောင်ဆိုပြီးတော့မြင်းနေဖို့နားကုနေနဲ့လေးရတဲ့ကြားတယ်ဟောဒီจောက်ခ
ပါပြီလို့လဲဆိုတော့သူတို့ထည့်ခဲ့တဲ့ຢာတွေကသူတို့ထင်တဲ့အတိုင်းကြောက်ခဲတွေမဟုတ်ဘဲနဲ့ကြောက်တံပြဏ္ဏာတွေဖြစ်နေတယ်တဲ့။ဝန္တာဇီယကြီးပေါ်နော်ကြောက်တံပြဏ္ဏာယရဏပစ္စည်းတွေကိုတယောက်တည်းရင်တဲ့အိတ်ကြစီအလကားကြခဲ့တာ။ဒါပေမဲ့ဘုံမြင်ပြောတဲ့လူကဘာပြောထားလဲဆိုတော့အဲ့ဒါလောဝန္တာဇီယကောင်းတဲ့အဖိုးနဲ့ကထိုက်တန်တဲ့ကြောက်တံပြဏ္ဏာယရဏပစ္စည်းတွေက
ဟာကွာဒီလိုမှတည်ရင်ကျန်တဲ့အိတ်တွေကကိုယ်နေပါတုံးပြီးတော့အကြည့်ထဲခဲ့ပါတယ်လို့တွေးနေကြလို့ပဲတကယ်ဆိုရင်တဲ့အိတ်ဟာသူတို့ဘဝအတွက်မပူမမေမကြောက်မကြစားတောက်လို့ရပါပြီသို့တော့သူတို့ရဲ့စိတ်ထဲမှာပျော်ရွှင်ခြင်းဝမ်းသာခြင်းဘာကြောင့်မရှိတယ်လဲဆိုတော့ရှားခဲ့တော့တဲ့အိတ်အတွက်မခံစားဘဲနဲ့မရခဲ့တော့ရခြင်းနေသေးသောအိတ်ပေါင်းများစွာအတွက်သူတို့ခံစားကြတာဒါကြောင့်မလို့သူတို့မ
ဒကာဓမ္မတို့ဦးဇင်းတို့တွေလည်းပဲတခါတည်းရမှာအဲ့ဒီကုံတွေမိုက်တယ်လို့ပဲကိုဘဝရဲ့ပြည်စုံမှုကောင်းမြတ်မှုအရှင်ပြေမှုတွေကိုမခံစားဘဲနဲ့ခောက်ထားအရှင်မပြေတော့ပြည်စုံခြင်းတွေသေးတော့မပြည်စုံသေးတော့အရာတွေကတွေးပြီးတော့မောနေတာမရှိဘူးလားရှိတာပေါ့တန်တုတ်တီပြတ်တော့စိတ်နှလုံးဟာပူပန်သွားတာဟုတ်ရဲ့လားဒါကြောင့်တကယ်ဆိုရင်ဒကာဓမ္မတို့ဦးဇင်းတို့ရဲ့ဘဝမှာမကြည်မနှက်ဖြစ
ตัตตะโลกะจีมากูดีตีเตยาชีดาโกตีไหนเนี่ยลูดาเตี่ยวขึ้นเนี่ยอัตติสันตะมวยะเลยเราจินัสเสียก่อนเลยสินาจีบาดีเฉพาะตีเตยาชีดาโกตีไหนเนี่ยลูดาเตี่ยวขึ้นเนี่ยอัตติสันตะมวยะเลยเราจินัสเสียก่อนเลยสินาจีบาดีเฉพาะตีเตยาชีดาสินาจีบาพอดีตัตตะโลกะจีมาเปมารีชีเตยเนติชีเตยลูรีชีเตยทุกขิปงทาปอ ก้าวเนี่ยปงนะไอ้ดุกรีปงนะตัตตวะริอารมณ์สู่อ้อมดอกมาดุกรีปงนะริเด้ก็ตะไลสันบงเน่ก็ก็เยสิกเต็มยูเยอี้อั่วก็ดอกมีมาบ่ฮอกตัตตะโลกะโซดาดุกรีปงนะดุผ่นตาเลยปี่นี่เลยโหลดอกเปียะมาโหลผิดเตดุกรีปงนะโซดาตึกปี่ดอกกะนามะโทหลอกผู้เอ้อตะหลอกยุ่งเนี่ยตัตตวะริญาปะณีเด้โลกะจีมา งานดีที่เดียร์ชีดาก็ตีไหนเนี่ยลูเดียวเช่นเนี่ยเด็กเช่นต่างวัยเนี่ยเราจีนเสียก่อนเลยนอกจากจะได้จีนเสียก่อนนะชีดีเด็กพี่อะไรลูมาโยโย่ลูมาหกหูตอนนี้ยาวเชียงก็ลูกเอาโยงกันไหนเนี่ยคนยี่ที่ว่าชีดเนี่ยมีเมียเส้นเจริญบาดาตาดนาเย็นและเอามาพี่อะไรลูอะไรเช่นกับปูรูดาวมาจังหูพี่ลูมียาวแต่เด็กเช่นนอเด็กอะไรมาดู แต่ตัวเรียนมามาดูพี่เต้ดูเรียนมามาดูเธอดูลูกสาวแม่มันกำจีดูเส้นเจริญสูงมันเนี่ยตัวเรียนดูแต่เราจีนเสียก่อนเรียนเด็กอะไรมาดูอุจิโนติไม่ยากเนี่ยเลี้ยพี่โตไม่ชีเนี่ยเลี้ยพี่โตอธิยมว่าไม่ดีสมบูรณ์เลยอัตวันเนี่ยตัวบีร้องยาสิกูปูอ๋อไม่รู้ไรเนี่ยรู้ทางจบละที่ตอนนั้นเรื่องมาเส้นทางเนี่ยเด็กรู้ว่าพี่กูอุจิงาจำบุพเชลูไม่อยากรู้จบเลยเนาะ เชื่อว่าเอาไม่เอาไม่กูยังเอาละลุงเฮดีกูเนาะกูดีเชื่อตามมึงกูติ้งเดียบีเมลเลมละลุงเมย์เลมละเนรุละติ้งจะต้องบีเมส่วนยังมั้งเนรุติ้งจะต้องบีเมส่วนยังมั้งทำยังติ้งจะต้องเดินหนีบ่แกพี่ว่ามาพี่ว่าอุจิโนเลยไปติ้งจะต้องบีเลยไม่เล่นไหนมาบุติ้งจะติ้งบีเลยไม่เล่นไหนมาบุดีเชื่อตามมึงดีบ้ามาจำบุพเชลูไม่เอา เอ็ดเราคู่กองเชียนเรากองไหนเนี่ยคนยี่เดียวพี่ส่งนี่เด็กเราไม่รู้อุจิโนจะดูดีผมไปจับตีมอมาพี่ส่งมูลีเด็กตัวเนี่ยสิ่งนั้นลงหาเป็นมันเต้นอะไรเช่นอะไรบ้างล่ะคราวนี้ปูนี่นะน้องสิ่งที่กับปูนี่นะยามหูยามาปูนี่นะมาปูเต็มเนี่ยปูนี่นะคุณเองก็เราจะคราวนี้เส้นอาชีพเลยใช้ปูเลยงั้นพอรู้ใช้ปูนะมาเลยผมไม่พี่ถอดเลย
ไม่อยากมาสู้โลดติล่ะเอลูคําမျိုးเลยอุเซนก็เสร็จပြီးတော့စဉ်းစားကြည့်တယ်မရတော့ဘာဖြစ်တော့လို့အောင်းဇာကောင်းတယ်မရလဲဘာမှမဖြစ်တာပဲညာတယ်ဒါတခါမှတော့လဲကြာရင်စဉ်းစားကြည့်ပါတော့ဒီပုံစံလေးကိုတခါတလေစိတ်ပူတယ်မဖြစ်မှာဆိုလို့စိတ်ပူတယ်ဆက်ပြီးတော့တွေးကြည့်ပါမဖြစ်တော့ဘာဖြစ်တော့ဘီအောင်ဒီစောင့်ကြည့်ပါမဖြစ်လဲဘာမှမဖြစ်တာတွေပဲညာတယ် တခါတလေကျတော့လေကြံကြံဖန်ဖန်ဖြစ်မှာဆိုလို့စိတ်ပူတာလည်းရှိဘာတွေဖြစ်မှာဆိုတာမကောင်းတာတွေကျတော့သိဖြစ်မှာဆိုတာပေါ့ကိုင်ဖြစ်တော့ဘာဖြစ်တော့ကွာကိုဆိုရင်လည်းကြောက်တဲ့အရာကြီးကိုရေးရေးကြည့်ကြည့်စမ်းပါဖြစ်တယ်ဘာမှမဖြစ်တာပဲမြတ်တယ်ဦးဇင်းကဘာပြောနေတာတော့စိတ်ပူရတဲ့ကိစ္စကြီးကစိတ်ပူရလားအောင်ထိုက်တန်ရလားလို့စီသိစေချင်တာဒါကတော့မတို့ဦးဇင်းတို့စိတ်ပူတယ်ဆိုတာကိ
ကိုမှာစိတ်ပူသွားတာဟာကိုယ့်အတွက်ဘယ်လောက်နစ်နာသွားတယ်လဲကိုစိတ်ကူရကိစ္စကြီးကအဲ့ဒါတော့အနစ်နာခံရလောက်အောင်ထိတန်ရလားမတန်မဲနဲ့ပူနေတာနော်လေကယူမိုက်ညာမတန်မဲနဲ့ပူနေကြတာနော်ဘာကိုရည်ရွယ်ပြောနေတာလဲရောင်ရဲခြင်းမရှိလို့စိတ်ရပူလောင်မှုညံ့နှွမ်းမှုတွေမဖြစ်စေခြင်းလို့ ဒီလိုတရားတွေကိုဦးဇင်းတို့စဉ်းစားမိတာလေးတွေကိုပြောနေတာဟုတ်ရဲ့လားဒါကြောင့်မြတ်စွာဘုရားကတော့ဒီမှာတို့တုတ်တုတ်နဲ့ရှင်းရှင်းပဲပြောတယ်ဘဝဆိုတာရခြင်းနိုင်ရတာမဟုတ်ဘူးရတဲ့အရာရှိအောင်လုပ်ထားမှရလားဒါကြောင့်ရတာတွေဟာကိုယ်နဲ့ထိုက်တန်တာတွေဖြစ်တဲ့အတွက်ကြောင့်ရသမျှကိုကျင့်သက်တဲ့ရောင်ရဲတဲ့နော်မရောင်ရဲရင်တော့ဆင်းရဲပါပဲဒါကြောင့်ရောင်ရဲခြင်းဆိုတဲ့တရားကိုအဲ
Dharmaru ujnu yata nama shire loba yata bogu nale piro lepe jang yemushi on chota yape. Loba yata bogu nezung blau do nale tena le sura. Loba sura beroma asoushira maho hu sura li lau do nale ta. Daya bhiya huwa ya jena huwa ya bhiya dibhiya ya jena. No dibhiya ya bhiya nauta taku ya jena. Javida gu ata khauta miyadida gu salle puza. Tikaya kanshima amopo pido beluwe bedel lam bishya twani do lewe eratu kisa maho. Loba gara dulu jena jabu adem puza ni mawe. Tajam mabinai masunai ne loba ye elu huda lain ne ye. Ngadi tembu shira buwa ma tembu shira gu belu lain ne mene. Mopman pido da atat patwa dea chong shire. Loba ye tebo gu adlu titik kwa kwa senda pido. Chong ye jen si ong. Mujuda tembu la. Nautichya dungeri edu pyo ome. Tika laga yowetu kisi rega alon to deta. Jachin siya rega wangwin leni ga. Tumyaga hu kisi tounye koga le eri kisi tounye ne. Hola. Tumyaga era tounye koga era tounye ne. Ha tumyane kone tu nai ma la. Tumyaga tumyaga chowne tumyari koga ko chowne kore. Hoda mo la. Taja kisi ade sani ra po reina lojen ne ya nye. Pero ma le ti ayo ne ga soma maho. Lojen lo soma maho. Kuda loga diyogi ma aimpeya ni no galitiya wa tu chauka ko balo de to jau de. Dikhe ji ga dhri dha dea imedan kao ne no. Peda bang dura kao no. Loma ga le aso mishi hu ayu ni ga le miyama miya di lo chi ni miyuma miyau ye ye no. Di lu ma ma sin ye bazu sin ye ma le. Dwe ten mo la. Dwe ten ne. Ta jau yada miya di thak ten ne sure adwe ne le pe jau ye jim si aung cho jaya me. Loba ya dhabo miyabhyaare ayuni ya dhabo go tinsan la peto biro lebe shang ye jin shi aung choza ya be. Pawa sora peta bantura vandu shivu tkhu de aji jira maho. Shivu tkhu de aji jira maho bhu sora zagadi shivu le aji jire lo le solo ya yaute. Nakta aji jira di miyaji shi dire lo le solo ya yaute. Hoda bo sawinne ye siwa ye jama ye shi ni ra jisyo sa shi aung choza jaya ma be. Tapi macam siapa nak kuda aji jira mahal? Adi ni si awal lupa lori de, ni macam sendiri awal lupa lori de. Bawa mah luar cerita macam ni aji be. Adi ni aji yang jira lah. Pada tangan awak ni tu lecik, mah bawa lumia ye tu lupa le lori de supir luar dari ku. Ni aji si tuh dia si bola si de. Yang ini macam si lepo gua tu ye tambo si lepo aku siapa nak kuda jira biro tu gua si ni gua kongkang tuan si mah. Shou-ne-lu-pyo-jena.
ตันเตยยีเนี่ยปัตตะปิรติบุอิจีดีเดอเปโลกะล้มยาอ่อนลุบผู้อิจีดีเดเอลุอิจีดาฤดูลุบผู้ตัวตุ้ยะบวชเยอฉิ่งนี่กูคว้นไว้ปิรปี้နိုင်เลยจองเยเนี่ยปู่ปู่ก็ตันเมยองเยเนี่ยจองผิดละเดสัวจองเยเนี่ยจองผิดละเดอโจยะละฤดูเนเนลีตาอุจินโดเปียวจีดาเปียวยะเยเนาะเมยองเยเนี่ยอะหล่ายงเยเนี่ยดีกูอุเดนี่ดาเวจองเยเนเนาะมิ่ญญ์ฉินเซนเจเนี่ยดีกูอุเดนี่ดาถ้าจองเปตะบองตุราบองโด อยากเห็นรูปว่ากูอยากได้ไข่มาแต่ไม่ใช่เรื่องว่ากูแต่ไม่ใช่เรื่องอารมณ์ดีกูเรื่องยังเนี่ยเชิงกุญแจบุตรเชิงกันสิทธิ์ของอารมณ์สุยามเองจะมาเย็นเด่นเงี้ยกูเสียงจุฬาบุบลูกนะลูกเองจะมาเย็นมาเย็นเด็ดยิ่งเย็นเด็ดเพื่อกูอุเลนัยนานอไม่อยากเย็นเนาะชีพยัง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 ตัวว่ากูพิสิอุสารีเรื่องแบบไม่ยอมนำไปหรอกไปหรอกเลยบ้ามาทุระมาห้อ ถ้าจำเป็นต้องบอกตัวเราดูดีอย่างเดียวฉันน่ะทุกข์กูอยากจะเนี่ยส่วนยังอยากจะมีอันเช่นอย่างเย็นเต็มเต็มจิตนั้นในนั้นสิ่งกูโมยามีอย่างเย็นเช่นสุดาอุตส่าห์พิสิกุปัญสัยองจุดายันเนี่ยบอกเนาะที่เราไปเชียงยาเนาะฉันน่ะเป็นนักบ้านชีวิตเนาะนักบ้านชีวิตใครจะดีอย่างฉันน่ะไม่มีเดียร์แล้วจ้ะดีกว่านี้มากูดูกองบุษมาฉันน่ะไป ปัญญาดูขันสิวิดาเดินขยันไปสิวิดาเดินขยันไปอันนั้นกงานีอาคากาลามาปัญญาคุดูกังบุรีดูขันฉันได้เกิดวันนี้จะยกขันนี้กาลามาคุดูกังบุษมาฉันได้ที่สกากาเลเวตุยไลตันเจ็ดที่มันเนสกาเบดีกานีมาคุดูชิมาฉันได้สุดาสกาลีกูอีอีเซจิสนาจีบา แล้วด้วยที่ยาของตีกันนี้เชิงกูนิมิสสัตติยาของสิกุลีเนี่ยยาวชีบะตีกันนี้มากูดูกามุกันเรื่องลูกเจเนปิจิโอซาเรชิเมกูกูชิจามยานุยาเรกูก็ชิยามยานุยาเรปกุลีชิเมเอริตัสิตเมจ้าอาลุนดูตีกันนี้มากูกูบาตตายาบาชนะมุกมาอุปสิสินัยโนเอริยาเรียมาตีกันมาอดงชายุมยาตตะ ดีกันนี้มาเราบาคุญีมุมาไม่เป็นไงเนาะยิ่งดำชีโลไม่ชีโลไม่กุญีเจนโลอะไรโลไม่เข้าหูกุญีโลก็ไม่ใช่ดอกดีกันนี้มากูโก้จะเกี่ยวกุญีในนั้นพิมานในนั้นสองสองในนั้นก็ไม่ตีกันกาละกูพิวทาร์กูตัวกังบุเวชีเลยมากองเกเรโนสุราลีกูเลสุลกันพิวปีรตีในนั้นปกุริเวชเช่นเดียวกันถ้าเลเวกูจะเกี่ยวมากองเมเนกองเกเรโนโลโลโลยามาละ กูกูกูเลี้ยงยาลูกเพียงยามันเลยตุ้มยาโอดาเลี้ยงยาลูกยาเป็นไงตีกันนี้มากูดีเป็นเลี้ยงเตี้ยคำเช่นไหมกูดีเป็นเลี้ยงเตี้ยลูกเช่นไหมกูดีเป็นเลี้ยงเชี่ยเนี่ยเช่นไหมกูดีเป็นเลี้ยงเตี้ยดูยิบเช่นไหมพ่อมาเลี้ยงยาลูกเนี่ยโอ้กองยังกองตัวตัวไปมากองยังมากองตัวตัวไปเขาเดินหมดละเตี้ยลูกมาเลยกูกูในลูกมาเนาะ เมนดีรู้ลูกเขาเราคงละดีรู้พี่เขาเราคงละเมนพ่อจะเอารู้ชีนีกูพ่อพ่อยอยนี่แกยาตั้งเลยแต่บุษย์เนี่ยบอกว่าเมนดีรู้ลูกเขาเราคงนั่นละเตี้ยรู้ลูกนี่นะครับชิวโตกูกูกูเป็นลูกนี่นะกูเป็นเด็กคำเช่นพี่อ่ะมึงก็สิ่งเนี้ยชาลัยมาเลยแต่สูช้ากูเป็นชาลัยมาเลยถ้าจะกูกูเรื่องกองมาด่านี่ตีกันนี่มากูด้วยเสียงพี่มาถ้าจะมีสวาบยากาตีกันนี่ชัวร์กูดูกองบุษย์เนี่ยปกูดีด่านี่เสียงพี่ ฉันตาผู้ชีลิเบ่กูต้องมุ่งมั่นชีวิตส่วนตัวนี้มาเสียงพี่นายกูแต่จะไปได้บ้างตัวของเราเพราะว่าเนี่ยปัตเตปีรอลิลินนั่นเนี่ยยามยาตาจะดูได้ผู้ลอยยี่จีเลยตัวสุราดียี่เย่นียี่เย่ที่นียี่ยอบีรอที่สุดท้ายดียี่กูเพื่อเชิญรูปยามบุญยาฮัลโหล นี่ยี่ก็เลยเป็นปฏิบัติเช่นนี้เอาออกมาบ้างแต่แกชีดยาบ้างถ้าจะนี่ยี่ด้วยเลยเป็นเส้นยาวยูซายมาบ้างนี่ยี่ก็เส้นยาวที่จริงๆรู้มีสวาบยากันเจตนาดีมีอันจะรู้เนี่ยโลกาจีมาไม่ช่วยกองชาติจ้าถ้านี่ยี่เส้นยาวที่จริงรู้มีสวาบยาเต็มเลยครับผมว่าสุดท้ายจริงๆยาเราไม่พูดสิฉันน่ะไม่ใช่เอาก้อนเนื้อลูกดีกว่าลูกในบุเชิงสีเอาจะเอาเย็ดเต็มเลยมูลเลยสิบุรุษเลยถ้านี่ยี่ก็เส้นยาวยูนี่ครับผม ถ้าจะไม่กังวลสิ่งยังเย็นๆสุดาอะไรนี่ฉันน่ะรู้จักกันนั่นไม่ได้เช่นเนี่ยขณะกับว่าสุดานี่ยังนี่ได้แต่เนี่ยพี่ก็มาบ้าปุ๊บเลย
Dijaba balu jaya umat lo. Dijaya umat. Tak jangan suap piaga. Nizhen khamare asimji chanda jumhyane. Bagi zau nebu. Dijaba piya umat pshita dwe jau. Nizhen khamare chanda bu. Luri re sura dibene. Tadiyam yau chanda bu. Sepiro nyongcha. Tiaga adlu dhaunse la. Gwanza ka mi la. Tak jangan ujengka didiya lego. Tabo cha. No? Tiyi yau la vino. Niyi wujile om. Nyeswa piya nyongcha bito alo. Ku tiyi wu sepjo ni la. Tiyi sura pepji luma miya vego. Kura lulega, niye uda asimbiyang pi biro juza ni la. Diye uja ra matui rome etai, matui rome etai. Kadali sire lo dao matui mi. Tani da kongtuare, ngati ya umma wa lalu. Kadali, tani da kongtuare, asinah mi u. Loka ozya kore. Adi no bapya dong suro, niye uwa etan juza, diye uja ra ti matui juza miro. Diye u matui juza re kaja ra, matui juza di ali oswa. ดีมาเสียไม่ดีเลยตัดตัวดีเป็นยังไงยศวิญญาณเขาถ่ายเลยนักดีข้าตัวดันสุราชีเลยแล้วเดี๋ยวยาบอกมาดูดูเนี่ยมีมงคลดีเป็นบีร้องชะตาดูดีมีมุ่งเนี่ยมหาบริมีจีมาชีเลยมีมุ่งเบียร์ก็มีอะไรเลยมันนั่งเชื่อเราบาบูเบียร์สุรามีศวิญญาณเขาอีเด็ดดีบีเดนเอาเก่งยามมีอะไรยกเดชสุรามีตัดตัวดีแล้วเดี๋ยวยาบอกมาชีเลยมีมุ่งมีอะไรต่อมาเนรุนี ที่พี่เรานั่งอยู่เนี่ยเนี่ยบอกว่าอยู่ตัวเนี่ยแต่ตัวดูดีแล้วเนี่ยมหาบริมีมาสี่เดือนมีมุมยาประมาณสามเดือนยาเลยเลยบางคนอยู่นี่ละที่ยี่มาเส้นไม่ดีแล้วแต่ตัวดีเป็นยาเลยสุราคุณอยู่นี่ละเพื่อเส้นยี่ว่ามาเลยที่ยี่ตัวจูมาอยู่สามเดือนตุ้มยาจังเส้นสามวันเนี่ยที่ก็จังกูเป็นเส้นอาชีพอ่ะถูกไหมตุ้มยาเส้นลีน่าเย่เชิงกงตัวเลย นี่ยี่เดียวจูดาเรื่องจริงที่ยี่เดียวจูดาเรื่องจริงกูเชิงเงินเทปีโร่ที่ยี่สามสี่กูเชิงเงินเทปีโร่ที่ยันเนสเซลีน่ายี่เอเดียเชิงเงินกูนุ่งละเจเนเชิงเงินเด็กอันนี้ปีโร่พอร่ากันนี่ยี่เดียวจูดาเรื่องจริงที่กระผมผมปีโร่เชิงเงินเทปเทปโอ้ละพอร่ากันตัวที่ยี่เดียวจูดาเรื่องจริงสูบีโร่เชิงเงินเทปเทปกูเทปเอริเชิงเงินกูสิกูเนสเวปีโร่ยาวจี นี่ยี่เดียวจูดาเรียกเป็นจีก้าลีโน่โลเชิงเวนองจ้าลามามเฮาเฮาอะไรกันอยู่ไม่เนี่ยที่ยี่เดียวจูดาเรียกเชิงก้าเราอภูกุทองกันเองไม่เช่นเนาะแต่ข้าเลยอุจังอาจารย์พมันเส้นอาชีพเลยแต่เพื่อส่งเน้นในเนื้อสุราเอร่าเนียมจ้าลามตีบูโลแต่แค่เพื่อส่งเน้นยี่เนาะแต่ก็อยู่ไม่เนี่ยเอ๊ะท่านเจ้านี่ยี่เอ็ดเอ็ดเจนจูดาบีโรนี่จ้าเราที่ยี่เดียวเราตีบีโรไม่จูดาจ้าโก เอ็นอะไรกูเส้นหน้าปีโร่โอ้งาตีเยี่ยดเลยจูดามาพิมพ์เหี้ยสุดเลยตุ้มยูเว็บบุ๋มมาดูหูนะยอมไม่ได้เจ้าอย่างนะแต่แกร่างอะไรนี่ยี่เท็ดตียี่กับกูยี่จีเรียนี่ยี่เท็ดตียี่ยี่จีเรียสุดละกูไปแต่บางตัวก็รู้ยังยังเป็นยังกูยังจีตัวอับเช่นเส้นหน้าในส่วนกูยังจีตัวอับเช่นอุจจารุเช่นเช่นเราเนี่ยเจ้าเช่นเนี่ยนี่ยี่เท็ดตียี่ยี่จีบุ นี่เสียไม่ดีแล้วก็ตุ้มยากุญีโลยาเลยนี่เสียไม่ดีแล้วก็ตุ้มยากุญีโบเอ็มแต่งแค่เดียวถ้าเจ้านี่เท็ดตียี่ยี่จีเลยนี่เสียไม่ดีแล้วตุ้มยากุญีไม่สมัยกุญีโลมียังกูละนี่เสียไม่ดีแล้วก็ตุ้มยากุญีโบไม่อยากบุลโลรอมาเจ้าเจียมบุษกาลมาเจียมมาโซโลตีละแต่ช่วงก็ตีกันนี่มาจีเรลีจีเดียกุลีพ่อสาวลีพับยาทำอยู่แล้วได้สิริรักกู อะไรที่อุจิยากุญีดีนะโบราณดูอุจิโกจะกันนายมาเข้าบ้านละแต่เจ้าตียี่ก็ตุ้มยากุญีโบติดขึ้นเดี๋ยวสุดแล้วเราไปเจอเจนเนี่ยตีกันนี่มาอัดรูดียากุลีพ่อสาวกุลีพับยาละเราเนี่ยนี่เจ้าข้ามาเช่นรูนี่ละเรดูดียาวจุดเดียวติดปีโรที่ยอมไม่เป็นเทมาหูอุจิงาโรแต่ข้าดีอุจิงาเจนยังพมันดังเส้นอาชีเลยตีกันนี่ดูมามานาโกอัดรูดียากุลีพ่อสาวกุลีพับขามาดูมามาว่าเจ้าดันปีโรห้ามากุตีโรมามุโรตีปีนี่จ้าละเนี่ยดูเรื่องสุ ดูมาว่าเจ้าดันปีโรห้ามากุตีโรมามุโรตีปีนี่จ้าละเนี่ยดูเรื่องสุบีโรเจ้าเจ้าละเนี่ยมีตีตัวยังไม่เข้าหูละเอ๊ะแต่ลูกก็ไม่ใช่หูลูกพี่นี่มาละอ้ามาไม่ตีเจ้าเฮ้ยละแต่เจ้าตีกันนี่โชว์ละตุ้มยากุญีโบเอ็มแดงขึ้นเดียวกูสวมมากูเวกูเกามากูเวกูเป็นลูกสวมตัดดีสิไม่ใช่โชว์ละตีกันนี่ฮะอากงจงแต่งแต่งเนี่ยปีนั่นจะชอบไป แต่ช่วงนี้เนี่ยคำว่าเราจะต้องเอาเงินเนี่ยเด็กอันนี้มาชีวิตมีอะไรก็เอาใจแต่จะมีสวาบียาโหดฐานดีดียากูไม่มีโยโย่ยังใช้รู้หรอไม่ยังไหนกูเอาละ
นี่ยีก็ตุ๊ญญากุญญีโลยาได้ตียีก็ตุ๊ญญากุญญีโลตึกแท้ๆถ้าจองนี่ยีแท้ตียีอิจีเลยถ้าจะเช่นเนาะเอาจะเปียวอมเลยนี่ยีอิเสมะปีโลผิดแต่ซินเยทุกข์แท้ตียีอิเสมะปีโลผิดแต่ซินเยทุกข์ก็อาสะมะตันจีเจเลยถ้าจองนี่ยีแท้ตียีอิจีเลยนี่ยีอิเสมะปีโลผิดแต่ทุกข์ก็สายะแม้วิยะแม้ ชาวกาลนี้เสียสิกุเตยะปะสัมมะชีปิสุมะลุมะชีถ้าเพียงมะชีดีเยสิมะปิวุโสดาก็สิกุเตยะปะสัมมะชีปิสุมะลุมะชีดาโกยีเวปโยดาบ่ฮู้โสดาเราตะเปตะโตตีมาเลยเนาะดีเยสิมะปิวุโสดาโลภะโทสะตัณหะเนี่ยตีดาโกเปียวดาโลภะโทสะตัณหะเนี่ยตีโลชิยะอเปลีวะหาตั้นนี่แหละเอริอเปดุขะโสดาแลจี้เจลุ้นโลพะยาตองกุอองบ่ฮู้ไหนมูโลเปียวถ่าละ ပြီးတော့အဲ့ဒီအပေဒုက္ခဆိုတာကလည်းပဲရောက်သွားတယ်ဆိုရင်လွတ်မြောက်ဖို့အင်မတန်ခက်ခဲရင်းတယ်လို့လည်းဆိုရတယ်နေရီးအစင်မပြေလို့ဖြစ်တဲ့ဒုက္ခတဲ့တေးရီးအစင်မပြေလို့ဖြစ်တဲ့ဒုက္ခကအစမတန်ကြီးကျယ်တယ်ဒါကြောင့်နေရီးတဲ့တေးရီးခက်တယ်နောက်တစ်ချက်စဉ်းစားမိတာလေနေရီးကငါမလည်းပြန်ကြတော့ဘယ်သူနဲ့ဘယ်လိုတိုင်မင်ပြီးတော့အရှင်းတဲ့ခါကြတော့ငါဘယ်လိုကြိုးစားလိုက်မယ်အစရှိ
ดีเยี่ยงกับที่ขาดเลยมาเอ็ดเดิลโลซีมังเกิงชาเจียงชีเจียมาชิเป้พอดีรู้แล้วตีเนี่ยเดียวสุราก้าทว่าเชิงจีดีจ้าจ้าจีอย่าอย่าตีกูไม่ชีเลยเคยยึดกูเนี่ยเอ็มดันดูเลยเวชินทว่าไม่สุราโรบุตรทว่าไม่สุราโรตีจ้าเลยแต่จะมาหลังสิ่งเลยอภิโยมไม่ยึดขาดเลยอภิโยมไม่มีใจได้ชิลักขอเลยสุเลยเอ็ดเดิลโลเชนิจ้าอ๋อจูซานในเนี่ยปกูดีดีด่าเลยตีเยี่ยมา เสียงที่จะเล่นไปมีอะไรรู้ที่ขาดเลยมีเมียสันนิยมอะไรที่ยันเดียสุดละที่จะรักกันรู้ที่ตัวจะเล่นดูได้ดูได้นิวาดีงามจะเงี้ยตีเล่นไหมสุดละบ่ไม่ตีไหมเนี่ยตีตัวจะทำไปเปล่าไม่ได้เพียงดูตีไม่รู้ก็ตีนี่รู้นิมิตุไม่ได้เพียงตีเล่นไม่รู้ตีเรื่องบุมีอะไรว่าเพียงดีแต่ช่วยตีได้สิละบ่แต่เบี้ยเงินนะก็ตีจริงเดียสุดละเอ็ดเราเน้นเนื้อเด็กเข้มเข้ม เนี่ยเนี่ยต้องเข้มเข้มต้องดีเจตนาบุเลือกกูสวาปีเลสวาปีสิ่งที่เนี่ยส่วนเนาะเยสวาปีอะไรก็กางงงสิ่งที่ถูกทำเลยกูดูความบุกดาปีส่งเอาช่วยสบายเลยไอ้ที่กูดูความบุดีที่การนี้มากูดูกางงงชนะสิ่งไม่ที่อาเบ้ที่นี่ยังใช้ใช้ยาตัวสมัยเจ็ดเด็กกูมาตั้งปีแล้วไหนน่าจะบุมลูกหลานลูกเด็กแต่จะตีการนี้มากูดูความบุชิมาชนะมา ทีนี้มากูดูกองบุษโสดาเลยเว้ยตอนนั้นชิเม่ตีลาชิเม่ตบารีชิเม่เจียนยาชิเม่เจียนยาเพียงตีลิ้นอยู่บ้าเว้ยตอนนั้นเธอตีลาดีกูอากูยาเลยเว้ยตีลาเธอตบารีเธอเพียงยาแต่คู่เธอแต่คู่ปูบีรสวันยิ่งตัดจิตเช่นเนี่ยเดี๋ยวเราชี้เดี๋ยวโสดาเลยพี่เดี๋ยวดูตีทันยาเลยเนาะแต่เจ้าเพียงยาก็ดูอากูยาสมเชลิกเว้ย เพราะว่าเจ้าคณะเจ้ากูกองกองตีเมียนนั่นเลยท่าเราเพียงยาลูกสุเรศหมดละไอ้เพียงยาชี้เห็นชี้ตลอดแต่เจ้าเดียวกูไอ้ปู่กูเจ้าเนี่ยตาตาเลือดเลือดกูกูเพียงนั่นตอนไหนลิบเป้ท่าเจ้าคณะเจ้ากูว่าเจ้ากูกองกองตีอย่างเป้เพราะว่าสุราคณะสุราปีชงตัวเจ้าตัวดีบ้าเชียงนั้นปีชงเนี่ยละนายนั้นปีชงเนี่ยละนี่นั้นปีชงเนี่ยละเนาะ ไอ้เราอดีตสิปีชงหูดีกว่าเนี่ยอังเปิดแล้วบางตัวก็เราคุยยิ่งได้กว่าลำปีเราเดียร์ทุกอย่างหมดละเช่นเดิมเช่นเดิมเราอยู่ด้านนั้นได้อยู่ตัวว่านั้นตัวว่าตัวที่ยามิวส์อุนุติเช่นบอลลำปีเรียนเราตีจ้าบอกชกเบี้ยวตัวเดียร์ยาจีเวถ้ามาอาจารย์ยี่ดีละมั่งเอริเช่นบอลลำปีเรียนเราชกเบี้ยวตัวจ้าเรื่อยสุดเลยเช่นกูตีเนี่ยเราก็ตั้งมาดีจีรุเล่ขอยามีเปียญาลุเล่ขอยามี กองกองเกตเตียนในเนี่ยฉันน่ะทุกข์ก็พิเศษเลยที่อาบอแต่จำเป็นต้องบอกตัวเราว่าดูเอร่ากูตีสิน่าเลยองจูซาตัวที่เสียกลิ่นเดิมอ่ะเฮ้ยนะถ้าขนาดมาบาริพิเศษเลยดีเนี่ยมีแรงจีบมีนาฬิกาดารินนาฬิกาดารีทีดารีตุยดารีที่ชาวมิวบ้าเป้นี่ชาวไรเนี่ยเอร่านี่กูพิเศษได้พิเศษได้แต่ดีเนี่ยจีบอ่ะจีบอ่ะมีอะไรสิ่งที่พิมพ์บอกอะไรแต่ว่าวัดยารีฮะ กงสงตัวเดียวเดียวชกเจ้าตัวเดียวเดียวนอกจากสาธุบีโร่เสด็จบีโร่เสด็จเดียวเดียวไอ้ที่เสด็จเดียวเดียวเลยเสด็จบีโร่เจ้าตัวละบ้าไปเอร่ากูเชื่อเชื่อเล่นเล่น
จีจีญาญาตีเนี่ยน้าเลยเลยส่วนถ้าโหปาข่มบ่รู้ปัญญาเอริปัญญาที่ตีจริงเตียโกอัญญาจิตะกุญญีไปเลยแต่จังเปตตาบ่ตรัสว่าอมีระปิสงนี่เลยส่วนแต่บวชเนี่ยตะยุตะกะอำมันโกก็มองน้าเลยโหไม่รู้ล่ะโดดเลยทีอมีโกมีเห็นเนาะตะเกก้าวเนี่ยเนาะแต่บวชตะคาตีแม้อดีโหมีเห็นตองก้าวล่ะพี่เปียเอริอมีโกตะมาอมีระมีเนี่ยน่ะตลอดก้าวเนี่ย แต่ช่วงนั้นเดี๋ยวว่าจะขาดดีไหมเดี๋ยวว่าดราม่าแต่เนี่ยเราคงต้องอะไรเดี๋ยวข้ามมาไม่เสียนามีเลยข้าเชื่อเตียนเดียก็คัดซิงซิงในไล่กันบ่เลยเตียนเดียเนี่ยเอาล่ะซิงซิงนี่เนาะเตียนเดียเนี่ยตุยลาไปชัวร์ไม่ยินดีไม่จ้วงเวเนี่ยด้วยจังไม่รู้พี่เสียไม่รู้ไก่ด้วยยังไม่ชัวร์กูไม่ตีหรอกตัวบอกนะแต่จากที่ชาวบ้านตุยยังไม่เตียนเดียก็ยินดีจ้วงเวเนี่ยอ๋อ ยี่เลี้ยงพี่เช่นเดียวสาเร็งก็จะตุนเนี่ยกูก็ไม่เชื่อทาวมันเลยหูละอาชีพยี่ตีไหนเนี่ยสุดเลยกิจจ์วันนี้เราจะมาบ้านทักราเรามาปีทาร์เรปุ่มมาลีตุกูก้าวนอนดูพี่โอเมียเตียร์เราเนเน่เราชีโร่เมเน่ดูเลยเนาะอันนี้มาบ้านพี่ทาร์เรสุดเนาะตีจินเดียเนี่ยคัดซิงซิงนี่เรปุ่มกูเลยตีจินเดียกูไม่ปีโร่ตีจินเดียเนี่ยเอ็ดลูกคัดซิงซิงนี่เรปุ่มกูเลยอ่ะตีกันนี้มาเป็นลูกพี่เด็ดเลยส่วนใหญ่เนี่ย ตัวอุบาลีเนี่ยพี่ว่าน้าวกูเปลี่ยนเล่พ่อลูกไม่ยากเลยอันนี้ทำอยู่แล้วเทมาเลยเว้บ้านเล่นเนี่ยมาบ้าเว้เนี่ยจริงจริงจะจานี่เรนเนียมาอันนู้นสิ่งเนี่ยมวยระกองกูตุยตัวลูกมีผิดไม่เห็นเลยน้าวกูเปลี่ยนเล่ดีลูกไม่ยากเลยอันนี้ทำแล้วเทมาเลยเว้จริงใจพี่เส้นเดียบ้านเล่นเนี่ยมาบ้าเลยอันนี้ทำตุยนี่ด่ากันอันนู้นสิ่งเนี่ยมวยสิ่งนี้ตุยที่บ้านละ มีคนนั่งสวยมาละก้องคนนั่งสุขมาละไม่รู้เรื่องจักเลยเออรู้ว่าปีนี้เดียร์ดีอยู่ตัวมวยจูเนี่ยตุยนี่เด็กขามาน้ากูเปลี่ยนเล็บจีเมสุราเราสิ่งกูไม่เทนเนาะน้าจ้องเปลี่ยนเลยสุราเพราะว่ามันไม่ใช่ใช่ตัวไม่ใช่เลยมันนี่รู้มาสุราบอกเปลี่ยนยาเช่นลูกเช็ดละมันนี่รู้มาไม่เจอวันนี้ปีเกิดสักกันกูเปลี่ยนไม่ยาหรอกเขาเดาหมดละน้าเปลี่ยนเล็บรู้ว่าเราไม่รู้ว่ามันใช่ไหนมูเนาะเอ ไอ้ที่มวยจู้กูกันด้วยว่าจะกู้ดูความดีอยู่ตอนเล่นนักการเลยบ้ามาไม่ไหวสุดยังที่มวยจู้ก็ตีจ้าบอกทุกขับไปรอไปเฮ้ยล่ะแต่ยังไปแต่บางตัวก็ดูตีจริงๆเนี่ยคัดซิงซิงมันได้บุยมจีบุลาที่จีเลยจ้าเนาะไอ้นั่นเลยเป็นปัญญาเต็มอยู่ไปตีจริงๆก็อ้อมไม่ได้อ้อมไม่ได้ตีเลยสุดละตีเต็มตีได้ด่ากูตีละมันน่ากูตีละถ้าจะดูเล็บปัญญาไปปัญญาพิเศษเดียวจะดูกันเลยตีได้ขากาลามาอันยาจีกูยิบไปเลย ถ้าจะไปแต่บางตัวเราดูดีจริงๆอย่างกูพิจารณาโอ้ที่ชั่วก็ทุติยเมงลาไม่ใช่ลาบุลูเทงองเทลิมเป็นเนาะที่แกมังกรเนี่ยแต่ว่าวัจจาระแต่การที่กูพิจารณาเมงลาลูกพิจารณาเป็นความเชื่อผู้ละเชื่อเด็ดแต่บาเวียพิจารณ์ตีกันนี้มากูโก้ที่แกชนะยาจีเมจากาโร่ฐานะตีละตมารีปัญญาเนี่ยตามเชื่อเด็ดสุดาโก้ร้องก้องน่าเลยทับมือลูกละเลยถ้าจะนับตรงชนะดี เด็กานี้มากูดูสีมาชนะมาบ้าเป็นบาสีตัวบีดูตัวมาสีตัวบีเดี๋ยวจะนายทุ่งเราไปจะนายเนี่ยเซมินเนอร์เราจะจ่ายเงินเนาะกูจะนายมาทุ่งเดี๋ยวกูเดินจอดอ่ะแต่เราสงสารนายกูจะเนี่ยเชิงกูเพียวใจอ่ะยังไม่มาดูปีบีดูทายาอุ้งยาเอาละเราสงสารนายกูเยอะอยู่น้าทองอยู่เนี่ยเนี่ยแต่บอกว่าไม่ชนะเราไม่เข้าหู น้าเลี้ยงเบี้ยวบุเลยเอ็มดังแค่เรื่องชนะไปแต่ไม่เอาเงินเราจะต้องไปเลี้ยงจุดาบีรอบเชื่อโอเม่เนาะแต่ว่าน้าดูข้าด่าลุงสงโตตันเดียวเสียงยืดดูบ้านนั้นเป็นชาเลียจริงดีดูข้าชนะลาบีอีชุดนั้นน่าดูอย่างสินสมบัติเชื่อปอยดีบอกว่าดีขนาดดีตันเดียดีแต่แกเสียงเสียงยืดดูข้าดับเชื่อเดือดจังช่วงนี้อ๋อลุงไหนมาชนะมาบ้า บอกว่าสุราดุขาลูกพยายามนารียาตัวเราอย่างนี้ดีกว่าไม่มีมูลละเฮ้ยตัวเราตัวเราเนี่ยเนี่ยมีมูลชีคันบีโร่ดุขาพิเศษเดียวจะเอาชกตัวมาเวชนะมาลูกเชียวละแต่การมาเราอุจิโนดีกว่ากูบอกว่าดีกว่าดุขาลูกมีนั่นละเฮ้ยมีนี่ไม่รู้มั้ยไม่มีนี่เราชกตัวมาชนะไม่สุดาโก้เล็กขันบุน้าเลวตัวเราอยู่แค่ยังไง ถ้าจะไม่รู้ดีฉันน่ะก็พยายามน่าท้อยมีอันเนี่ยน่าเลวบุไม่เลวบุรู้เปล่าล่ะดีฉันน่ะก็น่าเลวจริงเลยสุดเลยสิ่งที่บอกว่าดีขนาดดีดุขะพิเศษที่เขามาก้มมือสุดาก็ตีอ่อนลูกพูดโดนไหมบอกว่าก็ดุขะลูกตีอันตีตลอด
dukkha suyin no chou dwa ma kong me so le zaga ko ba ma le ma khan sia chao ma shi phaya yan na ri ya tu da kong ji ri ye a myin ga do bwa ko dukkha lo myin na ve le in go do ba li do ma mya swa phaya ho tha da le de khu shi le ma sin jin ji di a ne nge mya bin phit do le ve ma kong do anan shi ta ke do le taik kong le upama no Messing in Yidi and Ningham Yavin Chito Leve, Magondo and Nan Shi together. Bawa Solo Shi and left Shi to Di Kalam Yalo to Leve, Mapia, Machima Mu, Makamu Bo. The Boapsia and the Boasin Ye, the Lapsia and the Lassin Ye, the Knapsia, the Knassin Ye, the Lapia and Aria to the Onido and Yen Wo. But the Garamaro, you know what, Dichana, good knowledge in the Solo Shi. ติขณาเยดีผิดนี่แต่ตบอดยาริเยมกองเนี่ยทุกข์ตบอกกูน้าแลอ๋องจูตาจาบ่มรู้หูล่ะรู้ดิน้าแลกินเลยส่วนเนาะจี้อ่ะมาเวตู้กูลี้ลายะมาเวด่าไร้จี้อ่ะเวด่าไร้ตีอ๋องจี้อ่ะเวกูตรีปราณีสรดากูขณากูผิดนี่แต่ตบอดยาริกูอำมันอันใดเต่เนี่ยอ๋องอศีโหอศีใดตีอ๋องจี้ดาวะเวตรีท้าล่ะบ่เนาะ ไอ้ตรีก้องส่องพี่แล้วขณะกูเนี่ยผิดได้ผิดได้ตัวบาวะนี่กูจีวะเมียได้อาการจังเนาะตีลาได้ตัวบ่ถ้าลุงเรียนน้าเลยอ่ะจําไม่จ้อล่ะวะบลูตีลาได้สรแล้วอ๋อผิดบ่ลาได้ตัวบาวะเตียรี่ฮะชุบเหี่ยวตัวราจาชุบเหี่ยวตัวจาดาจีวะล่ะหลุตีลาได้ไอ้อติวนลาเนี่ยถ้าวิปัตตนาเนี่ยไปอเส้นกูยังไม่ตั้วบ่ล่ะเจ้าตัวนี่ไอ้หลุบวะเนี่ยอนิสสอัจฉะ ตะละสะกုံเปี่ยวไล่นี่ได้อัจฉะกูเมียนมาเมียละได้คําอ๋อบวชสรตาปี้รอเลยปี้ยาล่ะเวบ้ามาตําบุไม่ใช่บาล่ะโหลบวชเนี่ยตုံยะตะโบกูตะผีพี่เนี่ยน้าเลยล่ะเวบวชสรตาปี้รอเลยปี้ยาล่ะเวบ้าอเน่มาไม่ใช่ได้อนัตตะตะโบโหลตะผีพี่เนี่ยน้าเลยล่ะเวไอ้นี่ไม่เมียนตะโบเตยอเมียนชื่อนี่โหลลุงกรีน้าเลยอ๋อเตเตปิ๊วอ่ะเนาะ ผิดได้ผิดได้อเมรันปี้ๆๆตัวลงหมู่กูก็ว่าก็อ้าวบ่ฮู้โหลเผอล่ะตะบอกบอกล่ะทุกข์สรว่าซินเยได้ทุกข์เวทนาเหล่ากูยีเวเปล่าล่ะบ่ฮู้เนาะกูสิทธิ์ได้ไม่จ่าล่ะเหล่ากูยีเวปี้แล้วเปล่าล่ะบ่ฮู้เนาะสิทธิ์ได้จ่าได้เว้ผิดๆสิทธิ์ได้ไม่จ่าได้เว้ผิดๆซินเยได้เว้ผิดๆฉันได้เว้ผิดๆบ่มาตีดั่นนี่ล่ะไม่ใช่กูตะละจะปี้ซ้องไล่เนี่ยล่ะปี้ซ้องตัวลงหมู่กูไม่ก้าวหมู่โหลเผอล่ะ ก้าวหน้าเลยได้ทิ้งทาลงไม่เอาไม่ก้าวหน้าเลยทิ้งทาลงไม่เอาตัวก็ปုံมาไม่ปี้ซ้องนี่ล่ะเว้ยไอ้ปี้ซ้องนี้อัจฉะกูอเมียนตันพี่တော့บวชหามะก้าวหมู่โหลเมียนได้ปุ๊กกูถ้าทุกข์กูสะพี่တော့เนเนยิ้มมีล่ะแต่ตะบอกพอเห็นล่ะเอ้อดูทุกข์กูเมียนๆเมียนละทุกข์ส่วนยิ้มชุบตัวมาช้ําน่ะมั้ยโซ่แต่สกากูน้าเลยซะปิ่นน่ะน่ะพอเห็นล่ะได้ไอ้ไม้เนี่ยถ้าอย่างสรุปถ้าช้ําน่ะก็ลีเน่เด่นเนาะ ไอ้ดีเนี่ยมาอุจินโดติเจ็ดเสร็จไปแล้วပြောเสียอาชีดาว่าดีบวชทุกข์ฤาสิเยทุกข์ล่ะผิดแต่ด้วยจังชุญญ์เอาลงมั้ยสรุปสิเนี่ยตรุโกด่าไล่ชุญญ์เอาลงโหลတော့ไม่อยากทุกข์ฤาชุบตัวจริงเลยส่วนไอ้จองเตียะกูชาพี่แล้วไอ้ไอ้จองเตียะกูอิญเป็ดตะพุโดไปทุกข์ဖြစ်ခြင်းရဲ့အကြောင်းကတော့တဏှာလောဘဆိုတဲ့သမှုရိယသစ္စာကြောင့်ဖြစ်တာလို့ဘိသတ်တို့ကြားမှုပြီးသားဟုတ်လား ဆိုလိုတာကအကြောင်းတရားကိုတတ်မှအကျိုးတရားဟာရက်သွားမယ်တဏှာလောဘဆိုတဲ့လူခြင်းနဲ့ဖြစ်ခြင်းနဲ့ရခြင်းနဲ့ဘာမှဖြစ်ခြင်းနဲ့ညာဖြစ်ခြင်းနဲ့ဟောကမကူအာယုန်တွေကိုလူခြင်းနဲ့ဘဝကိုလူခြင်းနဲ့နော်ဒီလူခြင်းနဲ့ရခြင်းနဲ့ဆိုတဲ့တဏှာသမှုရိယသစ္စာဒါကိုပယ်တတ်နိုင်မှလားလဲဒီတဏှာလောဘကြောင့်ဖြစ်ပေါ်လာမဲ့ဒုက္ခသစ္စာတွေဟာချုပ်သွားမှာအဲ့တော့ဦးဇင်းတို့ဒ
ลบะจองผิดบ่ล่ะแม้อจุทุกข์ติสสาบวชขันธ์นี่กูชุญญีอ๋อลุกตวหน่ายมาตาเนี่ยฉันน่ะเมรุเปาะล่ะกระทั่งตูรุเปาะอย่างเนาะยะหานะภิกษุมาฉันน่ะเมรุเปาะล่ะกระทั่งแม้ญาญมาแล้วเว้ลบะกุ้มมาลบะกุ้มมาแล้วเว้ลบะจองผิดแต่ทุกข์นี่กุ้มตวมาตัวบ่อย่างล่ะเอ๊ะอะตัวลบะกุ้มอ๋อตัดหน่ายน่ะก็แล้วอรหัตตะแม่ญาณก็มาตัดหน่ายน่ะตลอดสิ้นซากเนี่ยสิล่ะก็ อรหัตตะเมญญ์สุดาก็เลยเป็นอนาคามิเมญญ์ไม่อยากเว้นเนี่ยจําล่ะอนาคามิเมญญ์ก็ตกระกามิเมญญ์ไม่อยากเว้นเนี่ยจําล่ะตกระกามิเมญญ์สุดาก็ตัตตปฏิเมญญ์ไม่อยากเว้นเนี่ยไม่อยากตัตตปฏิเมญญ์สุดาก็เลยเป็นชิ้นจิตเนี่ยวิปัตตนาญาณไม่ใช่เว้นเนี่ยไม่อยากไหนกูไอ้ตัวโลภะชุบอ๋อลุเมย์ส่วนเลยเป็นเปลี่ยนยောက်ล่ะเลยสรุป
วิปัสสนาญาณก็ซะยะเลยโซดาโกยอมล่ะบ่ล่ะยอมล่ะเออแต่ยินเจ็ดแต่วิปัสสนาญาณโซดากูเยขันธ์กูเยผิดได้ผิดได้เนาะตบาวะเตียรี่กูตรีวริยะจีจีเนี่ยอเมนไม่เป็ดส่องจีจีนโซดะอเลจิ่นกูจีทวออ๋อปิ๊ดๆปิ๊ดทองยากะนี่ตะเช่นวิปัสสนาญาณโซดากะเลยยินเจ็ดไห่น่ะบ่ล่ะตบาวะบ่เด้เนาะดาดุงเกรีตบาวะอ๋อเปียวเลยล่ะหุ่ยยังล่ะถ้าจังกูบ่ลุ่มดีล่ะเลยโซยกูเจ้ากูตีอ๋อจุษาเลยล่ะเอลุเปียวลุ่
Bhagavad Swalan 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 Yenna Dukha Yamabe. Dibin Yadi was Swalan Neve, Dibin Yadi was Swalan and a Tane Dukha Yamabe. Kuku was Swalan and a Kuku was Swalan and a Tane Dukha Yamabe. See Jim Manamiadu, Swalan Yam Chidalu, Tabota Jade. But a mass Swalan needed a Yadi Rema. Nene Shang Shang Swalan Dungaro, Kuku was Swalan Yaha, Nene Shang Shang Swalan Zobe. အဲ့တော့ငါခန္ဓာကိုယ်ဒီဆွဲလန်းတိုက်တဲ့ခန္ဓာလားမဆွဲလန်းတိုက်တဲ့ခန္ဓာလားဆိုတာကိုယ်ကိုယ်တိုင်သိအောင်ဒါအဖြစ်ရှာအဲ့လိုပြောလို့မရဘူးလားဒါလည်းเนาะဒါကြောင့်ဘဝဆိုတာဖြစ်ချင်းတရားလို့အကြံမြတ်အဓိပ္ပာယ်ရပါတယ်ဘာတွေဖြစ်နေတယ်လဲမြင်တာတွေဖြစ်တယ်ကြားတာတွေဖြစ်တယ်နံတာတွေစားတာတွေထိတာတွေတွေးတာတွေအကြံမြတ်ဒီချောင်မျိုးပေါ့ဒီချောင်မျိုးကိုပဲအကြောင်းပြုပြီးတော
chichin mungin so de loba doda de go miyama na gula. Eri chichin mungin go chomju piro, chichin de lo mong mong de lo bioja soja loja kanya so de kaya ka wujiga de go boma na gula. Eri kani go we chomju piro, ju wibet so da de go pshima na gula. Pshita de go miyaji pshita. Hola. Eri pshila de tama wati yam mani miyaru di, bahari we pshita de pyo pyo, pishung doda jibabe. ตะบลูก็ไม่ยินได้มุเนาะไอ้หลุผิดบ่ล่ะเนี่ยตบอเตยฤาฤาปี้ชงตวาเลยสรอกตีจินเลยสรเนาะไอ้ผิดนี่เนี่ยเตยฤาฤาก็ถ่าไล่ตีอ๋องจี้บ่เว้ยสิเดชู่บ่เว้ยสิเดหมัดบ่เว้ยสิเดชู่เดหมัดเตจี้เดตีเดเดเวดูดูเว้ยหมดล่ะเอ้ดาอย่างเปิดตาบ่ตรอบ่เนาะไอ้ตะบลูวิบัตตนะอลุโกจูซาอัธุมมาวิบัตตนะเนี่ยอสิ้นๆยิ่งแจ่ปี้เนาะแม่เนี่ยพูเนี่ยอสิ้นๆยะปี้เนาะนอกสงอรัตตะแม่เนี่ยยะปี้ชู
ဒါတို့ခကုန်နေပေါ့ဒါထေတနာမှာလာတဲ့နေရတာဒါဒီတိုင်းပဲဟုတ်ရလားဒါကြောင့်ပိဒါဘောင်ကြတော့ကောင်းတို့သရုဒ္ဓချမ်းသာဆိုတာကအင်မတအရေးကြီးတဲ့အဓိကကြတဲ့ချမ်းသာပါဘုရားဘာသာဝင်တို့ရဲ့အဓိကပန်းနိုင်ချမ်းသာဟုတ်လားခန္ဓာရဲ့အမှန်ကိုသိပြီးတော့လောဘတပြည့်ပြည့်နဲ့နေရတာလည်းနောက်ဆုံးမဉ္ဇဉ်ပုံညာအစင်းနေရပြီးတော့ကုန်ခန်းသွားမှဒါလည်းရ တကယ်စရုပ်ထမြောက်ချမ်းသာတဲ့ချမ်းသာမှာကိုရမယ်လို့ပြောလားဟုတ်ရလားလက်စရုပ်ထချမ်းသာပြီးဒါတန်ဖိုးအကြီးဆုံးချမ်းသာနော်တကယ်ယူမှိုင်ပြဘာဖြစ်လို့လဲနည်းနည်းလေးစဉ်းစားရပြောအောင်မယ်စရုပ်ထချမ်းသာကိုရပြီးလို့ရှိရင်နောက်ထချမ်းသာဖို့အတွက်ဘာမှလုပ်เสียမလိုတော့ပြီးသွားတယ်သာသနာတော်ဟာအပြီးဆုံးရှိတဲ့သာသနာအပြီးဆုံးမရှိဘဲနဲ့အမြဲတမ်းချလက်ပတ်ရမ်းနေတဲ့သာသနာအဆုံးမှာမဟုတ
ဒီချမ်းသာကိုရပြီးရင်ချမ်းသာတစ်ခုရဖို့အတွက်ထပ်ပြီးတော့ကြိုးစားတယ်အားထုတ်เสียမလိုတော့ဘူးအငင်းကြီးငင်းပြီးအချမ်းသာကြီးချမ်းသာပြီပေါ့ဒီချမ်းသာကိုမရသေးတဲ့မြန်ချမ်းတဲ့ချမ်းသာဘယ်လောက်ပဲပြည့်စုံပါတယ်ပျော်ပျော်ဘယ်တော့မှအငင်းကြီးငင်းနေဆိုတာမရှိဘူးချမ်းသာကြီးချမ်းသာတယ်ဆိုတာမရှိဘူးဘာဖြစ်လို့လဲဆိုတော့ကျန်တဲ့ချမ်းသာတွေဟာရပြီးရင်ကုန်ခန်းသွားတယ်သဘောရှိတယ
ตัวเนี่ยเปียวอ่ะเนี่ยอ้าไม่ရှိတော့ฉันน่ะอนาไม่ရှိတော့ฉันน่ะอเมียนั้นชาเนี่ยแม้ลุ่เนี่ยแม้เป็นมันเนี่ยแม้ฉันน่ะตะเนี่ยဖြင့်ဒီစလုတ်ထာฉันน่ะကလွဲလို့ကျန်တဲ့ฉันน่ะတွေဟာရှားရာကျိုးမနဲ့တဲ့ฉันน่ะတိလားဘာဖြစ်လို့ရှားရာကျိုးနဲ့တလဲဆိုတော့သူ့ရပြီးရင်အောင်မြင်ပေါ့မြောက်သွားပြီဆိုလို့ရှိရင်ဒါပြီးသွားပြီအငင်းငင်းငင်းရမယ် ဒါကြောင့်ယဟန္တာရှင်မြတ်ကြီးတွေမြတ်စွာဘုရားကိုသူတို့ရတဲ့ဂုံကျေးဇူးကိုလျှောက်ထားတင်ပြတဲ့အခါမှာစကားတစ်ခုံးပါတယ်လေကတံကရဏီယနာပရံအိဋ္ဌထာယလို့ဆရာလုပ်ငန်းကိစ္စအလုံးပြီးသွားပါပြီနောက်ထပ်ချမ်းသာဖို့အတွက်အခြားတစ်ပါးအလုပ်ကိုလုပ်ဆရာမလိုတော့ပါဘူးဟုတ်
Allah bi doa bi lo sora. Jangan nari ma cuma naiknya sekarang. Negara mana ujian lo Allah bi bi lo jauh naik lah. Berjauh naik malu Allah ka beru ma ma biu. Kini lo deh jare kau ne. Nampi tapi lo jare jane lo ya jane jare kau ne. Adro beten ne bi dene. Tepu ma bi tepu ma. Beru ma naik lo bi lo masih. Babi lo Allah ka ma bi dale sora. Ma bi naiknya Allah ko lo dah. Abi masih ada Allah ko lo dah. Kau jalan. Mabi ini naik cahaya usha. Tadi mulu beroma abi mesiru. Amiran peman ni me, amiran mau ni me, amiran senyadukha jauh ni me. Abi esok mesir cahaya usha. Tadi apa? Cahaya tu cahaya jamu. Share atau jam. Dikalau maru ujian uye bawa di. Tadi cahaya usha ni demi akalap balu. Beroma amale mahobu, naya amale mahobu. Selaku tu bapa pun mula gula. Seluruh cahaya jero adu mahobu no. Tunggu siapa bibi solusi ya? Tak cina di cina ya bi, ni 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 ya bi. Tahu jenis bola bola bunuh ya, nausom pandai boh, kau ya na? Nausom solai day, nausom mah doa thay, no ada doa yang mana? Bola si zoom mah thay, na hulam bola. Tadi yang seluruh tak cina, jim jiu na, jim jiu de. Tadi yang beda bawa dua orang tu di. Di seluruh tak cina, aku yasih bo yang dua, dua kongo dua re. Lawa kumpul dua erat menyanyi aku luar eh erat menyanyi aku dua pegas saya marung soye wibadan yang saya mawa, hola. Jadi aku ikhlan aja terbawa terbawa amanu. Aman time timnya nale yang juzah atuh de di tadi betam bawa na aluku juzah biro atuh jago melukula. Enak balu dale lomge ye seluruh cahaya aku syahuila. Tiap sihula sih. Najam pindah bantu dia bantu lima atau cina, ujian oh, saya jago menduhula, dole, ujian dia orang, jenazah ini sedang minyak sihat, no, jadi aku mana, jenazah saya minyak, anjir, hebat, atau di ini dia ujian dia cina pada bab joge no, lima, yang pindah ni cuci mana, jadi nari mukai sari, mian pialon le dulu kajima, jie jauh je, jadi nari jie mukai sari jie. Jadul dia cungla bisoye, bahasa macam nama le, bisoye kaum si macam nama, tajam bai kaum soye kaum bo, si le na kaum jeda kaum tha biro jauh sya jauh mendoola, boleh, nampak dia cahaya biro jauh masih bohola, kalau nampak ni, sya je nai menyalir loga di sya dia si orang loh terma sya le loga di ma, sya demnya bo, jauh ye bo, ten ten bo, jina bo mendoola, boleh. Jimaan lembah ye adu goda lain ni mesuji. Mianjalan le ayu ni go pora ina dojen ni ya mesuji. Beroma nyengja ma mau bulu nale biro lebe. Tanda uti sura yang ye jen cina gule jah omsha jah umur dulu ha. Gule. Tanya yang ye jen sura dudia cina gule be jah omsha nengja masih bo. No. Nada dia cina. Dia cina. Hola. Mekau ne yang ye jenga dia cina. Nemu. No. Bawa sura niu ni lagi dah ni, tapi tiap waktu dia umat sih dia tu jauh. Tiap yang kami cina buat tu, kudu kamu sih buat dua ni. Tapi yang tiga ni mah cina buat tu, kudu kamu tu kilo amsen. Tadi ya cina buat jauh, siapa yang bazi? Kau ya na? Ada tu bawa sura ni lagi ni, tapi ni masuk ni ni tu jauh. แต่แกเรียนยามยันเนี่ยที่ไม่สุรุ่ยเองเพราะว่าสุราเสียดูขาดเนี่ยนะหลวงเจ้าสวามีมาบอกว่าอันนี้เสียดูขาดนะชีวิตเดียวดีบ่ว่าเลยฮะช่วงยิ่งกว่ามาดานี่ฉันอะไรไม่ได้ถ้าจะอะไรจะไม่ยามเช่นนั้นเราบอกว่าจุดไม่เป็นตาปีรองทุกนั้นเราบอกว่าจะไม่บอกนะเว้ยจุดเดียวขาดที่สามบอกว่าขนาดนี้ช่วงยิ่งกว่ามาดานี่เราจะฉันนะหลวงเจ้าจะได้ไหมที่นี่ยามเช่น ยานาพิบีโรดูข้าจะตุยญาญาลิเปเอ็ดลูสรุปถ้าชนะกูเดบิชาอ๋อชาเนียวาจีลูกศิลป์ชนะพิบีโรลีวาชนะจะอ๋อชาสุเรียบุกิดาบุบีโรสุนตัญญาเนาะพวาดูตาบะเมงลาเรคันดูตาบะดีวะดาตาบะบุดานุบาวีนาตราตุขีบวันดูดีพวาดูตาบะเมงลาเรคันดูตาบะดีวะดาตาบะดามานุบาวีนาตราตุขีบวันดูดี Pawadu tawa mengelarakan du tawa diwada tawa tangan duwa wina tera duki mondu di
Tidu maga tindiyana pita bhaudra vandu sada aluta tattva nandaru a Tava mingala logi lagodra kaunsu damya mingala vavati bhavadu kaunsu amadri chita muja vasidari Tava divada mibiru khana kuma samjan nija gunana Mibiru ima samjan nija gunana mibiru tana mibiru kama samjan nija gunana Namjana gaunda bhaudu galeve Rekhadu kaunsuva madhvi saunshauta mulainya vasidari Tava uranu vahuyena Kinga walu tezumaka pueno mujare Sudurutava vyajimpura vyadu yata buddhiso Andu bhotoru yalakao Tava damadu vahuyena Belira pulira nipa priyadiyu suvato Sirato niyato vyadu yata buddhiso Andu bhotoru yalakao Tava damadu vahuyena Vekatthaniya, Pratthaniya, Svatasya, Doriya, Tana, Shimya, Dulerva Tila, Gondamati, Vomjinya, Gondam, Jiduna, Pujadata, Muditanga Shingam, Shimya, Pandu, Yad, Muditso, Anubo, Dodo, Yandagam Tadaniya, Nyava, Vikapasay, Chinshirai, Chinshirai Tukhi, Kosinabhya, Jamba, Chantaya, Shija, Gondi Pavadu kaunsuvam padvipita bujavasi tati